ทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการเอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ้อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนักมันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ โสมสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโน โลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช และ ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด เทคโนโลยีธุรกิจดิจิทัล การบัญชี การตลาด โลจิสติกส์ การท่องเที่ยว การโรงแรม อาหารและโภชนาการ ช่างยนต์ ช่างไฟฟ้า อิเล็กทรอนิกส์ สถาปัตยกรรม การจัดการบริการสถานพยาบาล และการจัดการธุรกิจค้าปลีก วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อาคาร สถานที่ บุคลากร พร้อม สื่ออุปกรณ์การเรียนการสอนทันสมัย มีหอพักให้ มีรถรับส่ง มีกองทุนกู้ยืม คนดี คนเก่ง มีทุนให้ มีเรียน รด. ปี 1 ถึงปี 5 ฝึกงาน มีรายได้ จบแล้วมีงานทำ รับผู้จบ ม.3 หรือเทียบเท่า เรียนต่อ ปวช จบ ม.6 หรือเทียบเท่า หรือจบ ม.7 จาก สปป.ลาว เรียนต่อ ปวส คิดจะเรียนต่อสายอาชีพ ได้เงิน ได้วุฒิ มีงานทำ ต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สอบถามได้ ดร.รัชนี ดร.คำนึง เลื่อนแก้ว 091 863 0359 085 598 3107 สมัครเรียนได้ทุกวันนะคะ เรียนดีมีทักษะ พละเก่งเคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางปาง อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่ากับผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แล้วแม่ตู้เตรียมพร้อมเรียบร้อยครับ เตรียมพร้อมเรียบร้อย ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ อย่าชะล่าใจ อย่ากาดตก ได้เสื้อกันฝนเตรียมพร้อมมาเรียบร้อย ได้น้ำขวดใหญ่พร้อมอีกต่างหาก หอบเอาข่าว ข่าวทางหอนสอนใจ ข่าวบุญ ข่าวการ ข่าวงาน ข่าวทางราชการ ข่าวปัจจุบันทันด่วน เกี่ยวกับน้ำของ เกี่ยวกับน้ำโขง จะลดจะเพิ่ม ต้องติดตามตอนต่อไปครับ ลูกเขยหล้าได้ขาตุเทก ย่างโปกเปกโปกเปก ข้ามท่งกุนกุนมาท่ามกลางอุณหภูมิเช้ามื้อนี้ครับ 25 องศา 25 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้า 20 เปอร์เซ็นต์ครับ 20 เปอร์เซ็นต์ พี่น้อง มื้อนี้อยากซักเสื้อซักผ้า ฝนจะหน่อยกว่ามื้อวานนี่ครับ เพราะฉะนั้นซักเสื้อซักผ้าได้สบาย รอบ 10 โมงเช้าเหลืออยู่ 10 เปอร์เซ็นต์ หลังจากนั้นก็ 20 เปอร์เซ็นต์ 15 เปอร์เซ็นต์ 5 เปอร์เซ็นต์ 0 เปอร์เซ็นต์ จนสอดแจ้งจังปังครับ มื้อนี้จะฝนหน่อยครับ ฝนบ่หลาย ซักเสื้อซักผ้าได้สบาย ด้วยผงซักฟอกโอโม่ซันไซน์ได้สบายมาก เอาละครับ เป็นจั่งใดกะยากะตาม สีเชียงใหม่ เวียงจันทน์ อุณหภูมิท่อกันครับ ฝนหน่อยคือกัน 25 องศาคือกันครับ เพราะฉะนั้นอย่าฮ้อนตามอากาศ ใจเย็นๆ จักหน่อย เพราะว่า 25 องศาสบายๆ สำหรับมื้อนี้ซักเสื้อซักผ้าได้สะดวกสบายหายห่วง ลูกเขยหล้ารายงานโตอย่างเป็นทางการครับ กำลังออกอากาศพร้อมกันสองสถานี 96.5 เสียงจากบ้านหม้อแดนสยาม สุวรรณี 1991 สเตชันครับ 91 91 91 เมกะเฮิรตซ์ ออกอากาศพร้อมกันไปทุกหม่องทุกบ่อนครับ เพราะฉะนั้นพี่น้องรายงานผลการรับฟังได้ทั้งสองสถานีครับ กดมาทาง 081 601 6232 ลูกเขยหล้ามาพร้อมกับแนวดีมีประโยชน์กับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก 3 กกดาบ 500 แบบแคปซูลกินง่าย มีจำหน่ายทุกร้านขายยาทั้งเวียงจันทน์ครับ แต่ว่าอยากได้ 3 กกดาบ 500 แบบแคปซูลกินง่าย 1 กับ 1 กล่อง สำหรับคนเป็นโรคริดสีดวงทวารครับ กล่องเปล่ากับเปล่าก็อย่าถิ่ม ถือมาแลกเสื้อไปใส่ ดีกว่าไปเผา เผาไฟถิ่ม ดีกว่าไปถิ่มลงถังขยะ 3 กกดาบ 500 แบบแคปซูลกินง่าย ทุกร้านขายยามีขาย นอกจากนั้นยาสีฟันหมอจุฬากาแฟ ด็อกเตอร์เจครับ ศูนย์ใหญ่ทางเวียงจันทน์อยู่ร้านขายยาใสสะอาดตลาดแลงหนองด้วงครับ แต่ว่าอยากได้ทองจักเส้น เส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ มื้อวานราคาทองขึ้นไป โอ้ แพงคักพี่น้อง จะฮอด 70,000 แล้วครับ จะฮอด 70,000 แล้ว ป๊าดโธ่ ราคาทองมาแพงโพดแพงเหลือเถอะบัดนี้เนาะ แพงปานใดก็อย่าซื้อคือเก่าครับ เพราะว่าเตรียมมัดแขนเอาลูกไพร่ เตรียมมัดแขนเอาลูกเขย อยากได้ไปเอาอยู่ร้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวงครับ ข้ามมาทางสีเชียงใหม่ บ้านเฮาพี่น้องเวียงจันทน์พร้อมอีกต่างหาก ฝากไว้ มื้อนี้บรรยากาศซักเสื้อซักผ้าได้สะดวกสบายหายห่วง อย่าลืมโอโม่ซันไซน์ครับ ผงซักฟอกโอโม่ซันไซน์ ซักเสื้อซักผ้า ลดกลิ่นอับครับ สะอาดสดใสหอม ลดอับ อย่าลืมโอโม่ซันไซน์ครับ หอมแดดสู้กลิ่นอับ แม่นจะซักยามมื้อคืน ยามฝนตก ยามมืดครึ้ม ยามฝนตกรินหยังกะอย่า ตัวจริงเสียงจริง ผงซักฟอก พ่อบ้านแม่บ้านนำหา โอโม่ซันไซน์ เรื่องซักผ้ายกให้ ต้องโอโม่ซันไซน์ตั้งแต่วันนี้เป็นต้นไป ทุกร้านค้าร้านขายหาซื้อง่าย ศูนย์การค้าขนาดใหญ่มีขาย โอโม่ซันไซน์ ซื่อจำง่าย ผงซักฟอกโอโม่ซันไซน์ สู้กับกลิ่นอับ สู้กับฟ้าฝน สู้กับทุกอย่างทุกแนว แดดกับบ่แดดพี่น้อง เพราะฉะนั้นจะหอมแดดสู้กลิ่นอับ แม่นจะซักยามมื้อคืน ฝนตกหนักตกแฮง มืดครึ้มส่ำใดก็อย่า อย่าลืมพ่อบ้านแม่บ้านซักผ้าด้วยโอโม่ซันไซน์ตั้งแต่บัดนี้เป็นต้นไป นี่คือสูตรนวัตกรรมใหม่ครับ ล่าสุดของผงซักฟอกโอโม่ซันไซน์ ฝากพี่น้องไว้ แต่ว่ามื้อนี้วันพุธ คุณหมอดอดจะดีเปิดคลินิกตามปกติ ภาคเช้า 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง คลินิกนายแพทย์จามิกร อยู่ฝั่งตรงข้ามบิ๊กซี สีเชียงใหม่ครับ ไปสะดวกมาสบายหาง่าย จอดรถสะดวกพร้อม คลินิกนายแพทย์จามิกร นายแพทย์ระดับปริญญาตรวจรักษาโรคทั่วไป นายแพทย์จามิกรใจดี มื้อนี้เปิดปกติ จองคิวได้ตั้งแต่เช้า สอบถามได้พร้อม ปรึกษาได้พร้อม หลวงพี่หลวงพ่อ 8 ค่ำ 15 ค่ำ รักษาฟรีครับ 083 676 9581 083 676 9581 รักษาฟรียกเว้นสองโรค ความดันกับเบาหวาน ออกจากคลินิกนายแพทย์จามิกร เดินทางต่อ อยากได้เนื้อไปลาบไปก้อย เนื้อใหม่ๆ ขึ้นเขียงใหม่ๆ บ่ผ่านตู้แช่ บ่ผ่านตู้เย็น กิโลละ 220 ต้องอูดเนื้อสด อูดเนื้อสดทางโค้งบ้านพัดพร้าว เนื้อสดๆ ไปฉลองตำแหน่ง ฉลองวันเกิด ฉลองนั่น ฉลองนี่ก็ว่ากันไป อย่าลืมอูดเนื้อสดทางโค้งบ้านพัดพร้าว ออกจากอูดเนื้อสด อยากได้หนังไปฉายครับ งานบุญ งานบวช งานฌาปนกิจต่างๆ งานบ๋า งานบน แอร์ภาพยนตร์ บ้านหัวทรายครับ พร้อมต้อนรับพี่น้องทุกหมู่บ้าน ทุกตำบล ราคาถูกพร้อม ได้หนังซอดแจ้งจ่างป่าง ประหยัดค่าใช้จ่าย ราคาถูกต้องแอร์ภาพยนตร์ บ้านหัวทราย เว้าง่ายเข้าใจง่ายครับ สบายมากอีกต่างหาก นอกจากนั้นอยากติดตั้งแอร์บ้าน ต้องร้านเต่าทอง 24 ครับ ร้านเต่าทอง 24 ร้านเต่าทอง 24 ของเจ๊เต่าครับ ทางเข้าเมืองทบ แยกไฟแดงละโมง เข้าไปในเมืองทบ 300 เมตร ตึกสีเหลือง ทั้งซ้ายทั้งขวา คู่กันสองรอง เบิ่งทั้งซ้ายก็สีเหลือง เบิ่งทั้งขวาก็สีเหลือง คู่กันสองรอง นั่นแหละครับ ร้านเต่าทอง 24 ตั้งอยู่หั่น เจ๊เต่าถือโทรศัพท์ ถ้าพี่น้องกันซุมื้อซุมื้อ เปิดบริการซุมื้อ 365 มื้อคูณ 2 บ่มีมื้อปิด บ่มีมื้อหยุด นี่คือร้านเต่าทอง 24 หรือว่าเจ้าเก่าเจ้าเดิม เต่าทอง 24 นอ พี่น้องฮู้จักดีปานหยัง เจ๊เต่าคนกองนางโดยกำเนิดครับ ใจบุญพร้อมอีกต่างหาก ใจดีพร้อม เอา อย่าลืมไปใช้บริการติดตั้งแอร์บ้านได้ของแถม ได้ราคาถูก ยี่ห้อใดก็อย่า ไปใช้บริการร้านเต่าทอง 24 ครับ ทางเมืองทบ ได้ยินแล้วก็บอกต่อๆ กันไป แต่ว่าลูกหลานจบ ม.3 จบ ม.6 เรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พ่อแม่สบายใจ ไปวิทยาลัยเทคโนโลยีวิชาชีพทบ กับดอกเตอร์คำนึง ดอกเตอร์รัชนี รับประกันคุณภาพ ได้ยินแล้วก็บอกต่อๆ กันไป 13 สาขาวิชาครับ ลูกหลานพี่น้องเวียงจันทน์ จบ ม.7 มาเรียนต่างประเทศใกล้บ้าน หอพักเฮือนพัก จัดให้อยู่ให้เซาเรียบร้อย ดอกเตอร์คำนึงจัดหนักจัดเต็มครับ สื่อการเรียนการสอน ครบครันทันสมัย 13 หลักสูตร 13 สาขาวิชา ตั้งอยู่ถนน 5 ธันวา ตรงเข้าไปข้างฮั้ววัดอรัญญวสีทบครับ ตรงเข้าไป 700 เมตร พ้อโลด ด้านซ้ายมือ สถาบันการศึกษา เอิ้นว่าวิทยาลัยเทคโนโลยีวิชาชีพทบ รับนักศึกษาใหม่บ่อั้น รับย้ายมาจากอื่นพร้อม ม.3 เรียนต่อ ปวช ม.6 เรียนต่อ ปวส จบจาก กศน. จบจากโรงเรียนปริยัติได้เบิด เทียบวุฒิได้ ม.3 ไปเรียนต่อใกล้บ้าน พ่อแม่สบายใจ จะได้กินข้าวแลงนำกัน กินข้าวเช้านำกัน เห็นหน้าซุมื้อ ได้ ปวช ปวส เฮ็ดงานเทศบาล อบต. รับราชการ สอบท้องถิ่นได้คือกัน ตั้งธุรกิจเจ้าของได้คือกันครับ สะดวกสบายหายห่วง ไปวิทยาลัยเทคโนโลยีวิชาชีพทบ พี่น้องคนสวนยางครับ น้ำยางบ่ไหล ไหลบ่คัก อย่าลืมใส่นาโนบลู นาโนบลู ยาทาหน้ายาง สูตรสามพลัง นาโนบลูกำลังแถมเสื้อครับ อ้ายของนาโนพลัส อ้ายของบิ๊กซัน ต้นยางปลูกมาโดนหลายสิบปี 20 ปี 30 ปี ใส่นาโนบลูไปทาหน้ายาง เพิ่มน้ำยาง หน้ายางนิ่มกรีดง่าย ถืกใจคนสวนยาง ศรีเชียงใหม่ ร้านดาวแดงการเกษตร เป็นตัวแทนจำหน่าย โพธิ์ตาก ร้านเกษตรบ้านไร่ ทบ ร้านถ้วน ทบ อำเภอสังคม สังคมการเกษตรบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ น้ำโสม ร้านสุริวัฒนา และก็ร้านพีเอส สองร้านทางอำเภอน้ำโสม ฟังอยู่ทาง 91 เมกะเฮิรตซ์ สุวรรณี 1991 อย่าลืมไปใช้บริการ ใกล้หม่องใดใช้บริการหม่องหั้น อยากได้อ้นไปเลี้ยง สัตว์เศรษฐกิจตัวใหม่ ติดต่อมาได้ทางสุวรรณี 1991 91 เมกะเฮิรตซ์ หรือว่าจะติดต่อมาหาลูกเขยหล่าจะได้บอกรายละเอียดต่างๆ 0816016232 เลี้ยงอ้น เลี้ยงอ้น สัตว์เศรษฐกิจโตใหม่ครับ ขายดี ได้ราคาดีพร้อมอีกต่างหาก เลี้ยง 2 เดือน 3 เดือนก็ได้ขายพี่น้อง ในน้ำเลี้ยงปลา อยู่สาปลา อยู่นาปลูกข้าวครับ ในนามีข้าว ในน้ำมีปลา เทิงโคก อยู่เถียงนาน้อย นี่ครับ พื้นที่น้อยๆ เลี้ยงอ้น พี่น้อง เลี้ยงอ้น ด้วยท่อครับ ด้วยท่อ ท่อน้ำนี่ละ ท่อปูนซีเมนต์นี่ เลี้ยงอ้นด้วยท่อปูนซีเมนต์ครับ สองท่อ สามท่อ สามปอก สี่ปอก ภาษาบ้านเฮา ง่ายปานหยัง เดือน 2 เดือน 3 เดือนได้ขาย ได้ราคาดีพร้อม เงินเต็มกระเป๋า สามทางครับ จะเอาเงินไปไว้ไสละบัดนี้ ผู้ใหญ่วิชัย ถ้าเลี้ยงอ้นเพิ่มมาอีก ประมาณนั้น ได้ยินแล้วก็บอกต่อๆ กันไป ท่ามกลางอุณหภูมิเปรียบเทียบครับ ทางบ้านเฮา 25 องศาเซลเซียส ศรีเชียงใหม่ โอกาสฝนตกยามมื้อเช้า 20 เปอร์เซ็นต์ ฝนน้อยกว่าเมื่อวานครับ ซักเสื้อซักผ้าได้สบาย ถึงจะมีเมฆมาก แต่ว่าก็ฝนบ่หลายครับ ประมาณ 20 เปอร์เซ็นต์ 15 เปอร์เซ็นต์ 5 เปอร์เซ็นต์ รอบทุ่มหนึ่ง นอกจากนั้น 0 เปอร์เซ็นต์ จนซอดแจ้งจ่างป่าง ไม่มีฝนครับ นี่คือสภาพดินฟ้าอากาศ ซักเสื้อซักผ้าได้ อย่าลืมโอโมซันไซน์ก็แล้วกัน สู้กับแดด สู้กับแดด หอมพร้อมอีกต่างหาก สู้กับฝน สู้กับการฟ้ามืดครึ้ม นี่คือโอโมซันไซน์ นวัตกรรมใหม่ของผงซักฟอก โอโมซันไซน์ครับ 25 องศาเซลเซียส เวียงจันทน์คือกันครับ ท่อกันเป๊ะกับศรีเชียงใหม่ 25 26 องศา โอกาสฝนตกยามมื้อเช้าเวียงจันทน์ 14 เปอร์เซ็นต์ครับ ฝนน้อยกว่าเมื่อวาน 5 เปอร์เซ็นต์ 0 เปอร์เซ็นต์ จนซอดแจ้ง ประมาณนี้ นี่คือมื้อนี้ครับ เพราะฉะนั้นพี่น้องอยากซักเสื้อซักผ้าได้สบาย อยากตากปลาแดดเดียว ตากซิ้นแดดเดียวกะสิบ่ได้อยู่บ่ นอกจากนั้น ทางเวียงจันทน์ ศรีเชียงใหม่ส่ำกันเป๊ะ ไปทางผาตากเสือจักหน่อยครับ ผาตากเสือเช้ามื้อนี้อุณหภูมิท่อภาคพื้นดิน 25 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าเพียง 19 เปอร์เซ็นต์ครับ 19 เปอร์เซ็นต์ นอกจากนั้น 10 เปอร์เซ็นต์ตลอดเบิดมื้อ 0 เปอร์เซ็นต์จนซอดแจ้ง ริมหมอลอกปอกแปก ส่ำเหี่ยวจักจั่นครับมื้อนี้ นี่คือฟ้าฝนบ้านเฮา เปลี่ยนแปลงกันอยู่ตลอด มีเมฆมาก นี่คือสภาพดินฟ้าอากาศทางผาตากเสือ ศรีเชียงใหม่ เวียงจันทน์ ท่อกันไปยามทางภูเรือจังหวัดเลยจักหน่อยครับ ภูเรือจังหวัดเลยมื้อนี้ตอนเช้า อุณหภูมิหนาวเย็นมาตรฐาน 23 องศาเซลเซียส โอกาสฝนตกทางภูเรือหลายกว่าทางหนองคายบ้านเฮาครับ 33 เปอร์เซ็นต์ 33 เปอร์เซ็นต์ นอกจากนั้นก็ 25 เปอร์เซ็นต์ 35 เปอร์เซ็นต์ ช่วงบ่าย เตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำ 10 เปอร์เซ็นต์ จนซอดแจ้ง ทางบ้านเฮาครับ ตั้งแต่ทุ่มหนึ่งเป็นต้นไป 0 เปอร์เซ็นต์ จนซอดแจ้ง แต่ว่าทางภูเรือ 10 เปอร์เซ็นต์ จนซอดแจ้ง นี่คือความแตกต่าง มองเห็นได้ชัดเจน รอบบ่าย 35 เปอร์เซ็นต์ บ้านเฮาน้อยกว่าทางภูเรือครับ เพราะฉะนั้นไปภูเรือเตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำก็แล้วกัน ย้านเจอฝนครับ ขับรถขับลาต้องระมัดระวัง เอาละครับ ได้เวลาพาพี่น้องไปกินอาหารญี่ปุ่นกันหน่อย แต่ว่าทีมงานผู้ใหญ่บ้านสี่ก้อนเส้า ท่านกำนันเพิก ผู้ใหญ่ตุ ผู้ใหญ่วิชัย ผู้ใหญ่ใส ป่าสักใต้หมู่ 4 บ่ได้ไป จอบน้ำโขงครับ จอบน้ำโขงลดหรือเพิ่มประมาณนั้น ทางญี่ปุ่นก็เลยบ่ได้ไป ให้ทางอ้ายเสียงหมอกคนใจบุญมักกินอาหารญี่ปุ่นไปผู้เดียว 23 องศาเซลเซียส 23 องศานี่คือญี่ปุ่น โอกาสฝนตกยามมื้อเช้า 40 เปอร์เซ็นต์ แต่ว่าประมาณ 9 โมงเช้า 90 เปอร์เซ็นต์ ฝนยกง่ายๆ ไปตกทางญี่ปุ่นพี่น้อง 90 เปอร์เซ็นต์ ไปจนฮอดพู้นช่วง 18 นาฬิกา 40 เปอร์เซ็นต์ จนซอดแจ้งจังปางครับ นี่คือทางญี่ปุ่นมีฝนมื้อเนี้ย ตั้งแต่เช้าจนซอดแจ้งครับ 8 โมงกว่าๆ แล้วทางเมืองญี่ปุ่น จากญี่ปุ่นไปเบิ่งทางสวิตเซอร์แลนด์ครับ ว่าจั่งใด ท่าน ผอ.เชษฐ์ กันณรงค์ คนเจ้าของสวนปาล์มสวนใหญ่ นี่ทางสวิตเซอร์แลนด์ครับ อากาศเย็นสบายๆ ตี 1 เดี๋ยวนี้ตี 1 กว่าครับ 21 องศาเซลเซียส 21 องศาครับ นี่คือทางสวิตเซอร์แลนด์ โอกาสฝนตก 0 เปอร์เซ็นต์ ไม่มีฝน เมืองแห่งการท่องเที่ยวครับ ทางสวิตเซอร์แลนด์พี่น้อง ให้ว่างามขนาดทางสวิต อุณหภูมิเย็นมาตรฐานเพิ่น 21 องศา 0 เปอร์เซ็นต์ ฟ้าฝน อากาศแจ่มใส เอาละครับ ลืมบ่ได้ พาอ้ายเพ็งหนองแตงไปเที่ยวเชียงขวางจักหน่อย เชียงขวางเช้ามื้อนี้ครับ เช้ามื้อนี้ทางเชียงขวาง โอกาสฝนตก 22 เปอร์เซ็นต์ อุณหภูมิ 20 เปอร์เซ็นต์ มาตรฐานครับ 20 องศาเซลเซียส นี่คืออุณหภูมิ โอกาสฝนตก 22 เปอร์เซ็นต์ ใกล้เคียงกัน ระหว่างฝนตกกับอุณหภูมิครับ เย็นสบายๆ มีเมฆเป็นส่วนมาก เพราะฉะนั้น รอบประมาณ 7 โมงเช้า ทางเชียงขวางทุ่งไหหิน โอกาสฝนตก 35 เปอร์เซ็นต์ จนซอดแจ้งจังปาง 16 นาฬิกาก็มาประมาณ 55 เปอร์เซ็นต์ สรุปแล้ว เดินทางไปเชียงขวาง ค่อยไปค่อยมาครับ ขับรถขับลา เตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำ ฝนตกตลอดทาง จนซอดแจ้ง เดี๋ยวก็รินค่อยๆ เดี๋ยวก็ตกแฮงๆ ประมาณนั้น นี่คือทางเชียงขวาง มื้อนี้ครับ เชียงขวาง ทุ่งไหหิน บ้านเฮา เวียงจันทน์ ศรีเชียงใหม่ ญี่ปุ่น และก็ทางสวิตเซอร์แลนด์ครับ ทางภูเรือพร้อม โลกใบเดียวกันแตกต่างกันครับ แต่ละจุดแต่ละหม่อง เอามาเว้าสู่กันฟัง พี่น้องกำลังโสกันยามมื้อเช้า แถวริมฝั่งโขง ยกจอกกาแฟดอกเตอร์เจไปพร้อม โสกันเรื่องน้ำโขง มื้อนี้เป็นวันสำคัญของพี่น้องคนไทยครับ เป็นวันสำคัญของพี่น้องคนไทยพร้อม เป็นเช้าวันที่ 12 ครับ สิงหาคม พุทธศักราช 2569 ตรงกับวันพุธแรม 14 ค่ำเดือน 8 8 สองหน ปีมะเมียครับ ตำรับตำราพ่อแม่ครูบาอาจารย์ ฤกษ์งามยามดีมื้อนี้ด้วยความปรารถนาดีกับ กาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย มื้อนี้จัดงานขึ้นบ้านใหม่ ดีปานหยัง ย้ายที่อยู่ใหม่ดี ออกรถใหม่ป้ายแดงดี กู้ยืมเงินธนาคารดี มื้อนี้ครับ ไปกู้ไปยืมเงินธนาคารดีปานหยัง ออกรถใหม่ป้ายแดง มอไซค์ รถน้อย รถใหญ่ จักรยานได้ ป้ายแดงครับ ขึ้นเฮือนใหม่ ขึ้นบ้านใหม่ดี ย้ายธุรกิจใหม่ ย้ายที่อยู่ใหม่ ย้ายจากบ้านนี้ไปอยู่บ้านนั้น ฤกษ์ย้ายบ้าน เลิกขึ้นบ้านใหม่ เลิกออกรถ เลิกกู้ยืมเงินธนาคารครับ ดีปานหยังมื้อนี้ นี่คือวันสำคัญของพี่น้องคนไทยทั่วประเทศ วันแม่แห่งชาติ 12 สิงหาของทุกปีครับ และก็มื้ออื่นวันพฤหัส มื้ออื่นวันพฤหัส บูรณะเศรษฐีครับ ทำการค้าการขาย เปิดธุรกิจใหม่ดี ลงทุนในการเฮ็ดธุรกิจดี ปลูกพืชธุรกิจ ปลูกบักทุเรียน ปลูกบักขาม ปลูกสวน อันใดก็อย่าดีเบิด มื้ออื่นปลูกพืชดี ทำการเกษตรดี ทำการเกษตรในการค้าการขายครับ ปลูกบักอึบักโตน ปลูกสารพัด ปลูกยางพารา ปลูกบักนัด มื้ออื่นดี นี่ จะได้กำไรดี บูรณะเศรษฐี จะได้เป็นเศรษฐี เพิ่นว่าประมาณนั้น นั่นคือวันพฤหัสมื้ออื่นครับ 13 สิงหาคม มื้อนี้ขึ้นเฮือนใหม่ ออกรถใหม่ป้ายแดง เอา บริษัทขายรถมื้อนี้ขายดิบขายดี เพราะว่าพี่น้องจะไปออกรถใหม่ป้ายแดงครับ ว่าจั่งซั้น เอามาเว้าสู่กันฟัง นี่คือตำราพ่อแม่ครูบาอาจารย์เขียนไว้ ลูกเขยหล้าเอามาบอกต่อ ก็ลองพิจารณาเบิ่ง ไม่เชื่ออย่าลบหลู่ หรือว่าจะคิดดีทำดี ก็แล้วแต่ตามอัธยาศัย ไม่ผิดกฎหมายครับ แต่ว่าหลานชายหลานสาวลืมตาเบิ่งโลก เกิดมาในวันแม่แห่งชาติพร้อมอีกต่างหาก 12 สิงหา ตั้งแต่ 6 ทุ่ม 1 นาทีเป็นต้นมาครับ บ่ว่าคลอดอยู่โรงพยาบาล คลอดอยู่บ่ได้ก็ตามแต่ ขอแสดงความดีใจนำ สำหรับคนได้ลูกได้หลาน หลานชายหลานสาว ว่าจั่งใดครับ อาจารย์พินโยมาแล้วครับ มื้อนี้อาจารย์พินโยมาตั้งแต่เช้า ตั้งแต่ตี 5 อาจารย์พินโยเอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ตู้เด้อ ดวงวาสนามื้อนี้ของบักคำน้อยหลานชาย สำหรับคนได้หลานชายครับ ยกมือไว้ บักคำน้อยผู้นี้ใหญ่ขึ้นมาเป็นคนสุจริตซื่อตรง มักความยุติธรรมครับ ต้องส่งไปเรียนกฎหมาย ต้องส่งไปเรียนกฎหมาย นิติศาสตร์บัณฑิต เจรจามีน้ำหนัก ชัดถ้อยชัดคำ น่าเชื่อถือ ฮู้จักเว้า ฮู้จักจา สุภาพเรียบร้อย เฮ็ดอิหยังก็อย่าโดยพลการ เฮ็ดงานเกี่ยวกับการเว้า การคิด การเขียน การประชาสัมพันธ์ การติดต่อสื่อสาร การเดินทาง การขนส่ง หลานชายผู้นี้หากเฮ็ดงานสองอย่าง สองแนว สองอาชีพ จะเฮ็ดได้โดน และก็มั่นคง เพิ่งญาติพี่น้องบ่ได้ หลานชายผู้นี้หากบวชจะเจริญรุ่งเรืองดี เป็นสมภารเจ้าวัด เป็นท่านพระครู นี่ เป็นเจ้าอาวาสวัด ผู้นี้บ่ธรรมดา คันบวชครับ ถ้าไปเรียนหนังสือ ถ้าเป็นนักกฎหมายจะได้เป็นผู้พิพากษา อัยการ ทนายความ บาดเถาะ นี่คือดวงวาสนาของบักคำน้อยหลานชาย เลือกเอา ระหว่างทางบวชก็ได้ดิบได้ดี คันบ่บวช ถ้าเรียนกฎหมายจะได้เป็นผู้พิพากษา อัยการครับ เป็นทนายความประมาณนั้น มักซื่อตรง มักยุติธรรมครับ นี่คือดวงวาสนาหลานชายบักคำน้อย สำหรับพี่น้องบ้านเฮาเจ้าคอยได้หลานสาวครับ คลอดอยู่โรงพยาบาล คลอดอยู่บ่ได้ก็ตามแต่ละ ใหญ่ขึ้นมาคุณตาจ๋า คุณยายจ๋าครับ นี่สำหรับคนได้หลานสาว คนจะถอนผมหงอกให้ คนจะตักน้ำให้กิน จะรีดเสื้อให้ใส่ หรือว่าจะบีบแข้งบีบขาเหยียบเอ็นให้กับผู้นี้ล่ะครับ หลานสาวนี่ล่ะ ออสอเก่งเบิดอยู่หั่น แม่นบ่ สำหรับคนมีหลานสาว ด็อกเตอร์สุนทรบ้านหัวทราย ห้วย ข้อยก็มีหลานสาวคือ ผอ. ยาวเด้อ เพิ่นว่า เพิ่นเว้านำกันครับ ว่าจั่งซั้น ขอแสดงความดีใจกับคนได้หลานสาวคนใหม่ครับ ว่าจั่งซี้ ใหญ่ขึ้นมา อีนางน้อยเฮาเป็นคนใจดีครับ มีวาสนาใจบุญสุนทาน เป็นคนรูปร่างหน้าตาดี เฉลียวฉลาดปราดเปรียว มักเว้ามักจา มีไหวพริบปฏิภาณดี ศรัทธาในเรื่องของศาสนา สนใจศาสตร์ลี้ลับ ใหญ่ขึ้นมาจะพาแม่ตู้มาเที่ยวดอนป่าเปื่อยกับผู้นี้ล่ะครับ มีผู้ให้ความเมตตาเกื้อหนุน อนาคตมีความเจริญรุ่งเรือง มีชื่อมีเสียงโด่งดังยิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชายที่นี่แน่ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าคอยที่เกิดวันพุธ ผู้ใดเกิดวันพุธยกมือขึ้นครับ อ้าว เฒ่าเฮืองเฒ่าหมอนเอามือลง ยังบ่ฮอดวันอาทิตย์ ยังบ่ฮอดวันศุกร์ ผู้ใหญ่วิชัยพร้อมอย่าหลงมื้อ อย่าหลงมื้อครับ เพราะฉะนั้นคนเกิดวันพุธมื้อนี้ต้องพุทธชัยใจชื่นครับ แล้วเกิดวันพุธ อ้าว ดวงวาสนาคนเกิดวันพุธตื่นแต่เช้า นึ่งข้าวใส่บาตร ผู้ที่นอนตื่นสวยเทวดาเพิ่นจ่ม คนเกิดวันพุธมื้อนี้ครับ ความรู้ จะเป็นคนมีความรู้ ดวงวาสนาคนเกิดวันพุธมื้อนี้ พ่อแม่ครูบาอาจารย์บอกไว้ว่า ความรู้ความสามารถที่มีอยู่ เฮ็ดให้ประสบความสำเร็จได้บ่ยาก จะได้ประโยชน์จากผลงานเก่าๆ สิ่งเก่าๆ การใจอ่อน ร้องเพลงใจอ่อนปานฝน ธนสุนทร อย่าฟ้าวใจอ่อน ต้องใจแข็งไว้ การใจอ่อนและก็บ่รอบคอบจะเป็นเหตุเฮ็ดให้ต้องเสียเงินเสียทองโดยบ่เกิดประโยชน์หยัง เพราะฉะนั้นอย่าฟ้าวใจอ่อนครับ จะได้รับมอบหมายให้เฮ็ดงานที่สำคัญครับ ได้อ่านหนังสือวิทยานิพนธ์ของผู้ใดน้อนี่เนาะ จะได้รับมอบหมายให้เฮ็ดงานสำคัญ จะได้คบหาสมาคมกับบุคคลสำคัญพร้อม การงานเจริญรุ่งเรืองดี ระมัดระวังจะมีปากมีเสียงกับคนใกล้ชิด คนโทรศัพท์ก็แล้วกัน ระมัดระวังจะมีปากมีเสียงกับคนใกล้ชิด คนโทรศัพท์ จะได้พ้อศัตรูเก่า แต่ว่าเฮ็ดอิหยังบ่ได้ ยิ่งนักแล นี่คือดวงวาสนาคนเกิดวันพุธ อาจารย์พินโยบอกไว้ ลูกเขยหล้าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ มีจำหน่ายขายกัน ทางเวียงจันทน์ศูนย์ใหญ่อยู่ห้างขายยาใสสะอาดตลาดแลงหนองด้วง เวชภัณฑ์ยากาโน ป๊อก ซอฟตี้ จำกัด ทุกร้านขายยามีขาย ทางฝั่งไทยทางสีเชียงใหม่ รุ่งเรืองฟาร์มาก็มีขายครับ พี่น้องอยากได้สามก๊กดาบ 500 แบบแคปซูลกินง่าย เป็นริดสีดวงทวาร หนึ่งกับหนึ่งกล่อง ถือมาแลกเสื้อ ไปใส่ได้ มาเดี๋ยวนี้ได้เดี๋ยวนี้แลกเสื้อ อยู่ทาง 96.5 นอกจากนั้นสามก๊กแบบลูกกลอนครับ สามกับสามกล่อง มีรูปเทพเจ้ากวนอู อยู่ทั้งกับทั้งกล่องสามกล่อง อันนั้นมาถือมาแลกเสื้อได้หนึ่งโตครับ นี่คือกติกาของเวชภัณฑ์ยากาโน ป๊อก ซอฟตี้ จำกัด ทุกร้านขายยามีขาย ฝากพี่น้องไว้เบิดสุคน มื้อนี้วันพุธ คุณหมอดอนใจดี คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี เปิดคลินิกตามปกติภาคเช้า 7 โมงเช้า ฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลง ฮอด 2 ทุ่มครึ่ง ฝั่งตรงข้ามบิ๊กซีสีเชียงใหม่ วันนี้ในอดีต 12 สิงหาคมของทุกปีครับ 12 สิงหาคมของทุกปีประเทศไทย มื้อนี้ดอกมะลิขายดิบขายดีครับ ดอกมะลิสัญลักษณ์วันแม่แห่งชาติ หอมนุ่มนวลไปไกลครับ หอมไปไกลได้ทนพร้อม ดอกมะลิ สัญลักษณ์ของวันแม่ครับ ดอกมะลิขายดิบขายดีกิโลละเป็นพันพี่น้อง ป๊าดโธ่ แพงคัก ถือโอกาส ดอกมะลิหยังว่าแพงโพดแพงเหลือกิโลละ 2,000 กิโลละ 1,500 1,600 บาทเนี่ย ขายดีแท้ นี่คือสัญลักษณ์ของวันแม่แห่งชาติ 12 สิงหา หลายคนกำลังแล่นหาดอกมะลิไปกราบคุณแม่ครับ ไปขอพรจากคุณแม่ ไปกราบคุณแม่ ไปนวดเส้นนวดขาให้คุณแม่ของตัวเอง สำหรับคนมีแม่ วันนี้วันแม่แห่งชาติครับ เพราะฉะนั้นอย่าลืมคำว่า ซื่อสั้นๆ จำง่ายๆ แต่มีความหมายลึกซึ้งกินใจ คำว่าแม่ สระแอ มอม้า ไม้เอก วันแม่แห่งชาติ วันนี้ครับ หลายคนกำลังเดินทาง กำลังจะพาแม่ไปหากินข้าว ซุมกันอยู่หั่นอยู่นี่ อย่าลืมเด้อ คุณแม่อาจจะมักลาบมักก้อยก็ได้ อูดเนื้อสด อูดเนื้อสดทางโค้งบ้านพัดเผา วันแม่แห่งชาติวันนี้ครับ หลายคนกำลังจะพาแม่ไปเที่ยวต่างอำเภอต่างจังหวัด พาคุณแม่ไปกินข้าวแลง ไปกินนั่นกินนี่ก็ว่ากันไป อย่าลืมคุณพ่อก็แล้วกัน บ่แม่นว่าวันแม่ลืมพ่อบ่ได้เด้ วันแม่พอลืมพ่อบ่ได้ ต้องไปนำกันครับ ต้องไปนำกัน อีพ่อกับอีแม่เฮาต้องไปนำกัน นี่คือวันแม่แห่งชาติวันนี้ครับ เอามาเว้าสู่กันฟัง แต่ว่าพี่น้องมีข่าวด่วน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา แจ้งกันเข้ามาครับ กำลังออกอากาศพร้อมกันสองสถานี ต้องขอบคุณไปทางท่านกำนันเพิก กำนันตำบลพัดพร้าว นี่กำลังเปิดดังๆ ออกหอกระจายข่าวตู้เถิง อปพร ดีเด่น กำลังเปิดดังฟังชัดเจนอยู่เฮือนอยู่บ้าน ผู้ใหญ่ตุบ้านโนนสง่า ผู้ใหญ่ไซ 13 จุด กำลังเปิดดังกระหึ่มเต็ม บ้านโคกหนองแวงเต็มท่งไฮ่ท่งนา ดังลั่นใส่กันกับผู้ใหญ่ไซ ผู้ใหญ่ตุ แล้วก็ผู้ใหญ่ทางสุทธิดามูลตีศรี ผู้ใหญ่บ้านป่าสักใต้หมู่ 9 ครับ เปิดดังฟังชัดเจน ทาง อบต. สกลคนโคกธรรม ให้กำลังใจ อบต. สกลคนโคกธรรมครับ ครูเรืองป้อมหาน ยกโป้ให้บ่น้อ ครูเรืองป้อมหานเฮา นี่กำลังเปิดออกหอกระจายข่าวให้พี่น้องฟังไปพร้อม นอกจากนั้นหนองบึงน้อยจิตอาสา ตำรวจบ้านนาแดงองค์ตรงครับ อายุมั่นขวัญยืนก็แล้วกัน ตำรวจบ้านทั้งหนองบึงน้อย ทีมงานคุณภาพ ทีมงานมาตรฐานครับ นี่ถือว่าจิตอาสาขนานแท้ ให้กำลังใจอย่างเต็มที่ เต็มท่งไฮ่ท่งนาคือกันทั้งหนองบึงน้อยครับ ดูแลดอนป่าเปื่อยด้วยดีเสมอมา นอกจากนั้น ไปทางบ้านดอนกอ บ้านโนนสวรรค์ ทุกหลังคาครับ กำลังฟังรายการ เอิ้นให้ลุกปลุกตื่น บ้านหนองว่าปาก จำปาทอง ผู้ใหญ่เสือ ยังบ่ได้ออก ยังบ่ได้เปิดออกหอกระจายข่าวครับ ยังบ่ได้ต่อ อุปกรณ์พร้อม แต่ยังบ่ได้ต่อครับ ปีนหอกระจายข่าว บ่กล้าปีนว่าซั่นว่า ย้อนเสือครับ ย้อนเป็นเสือก็เลยบ่กล้าปีน เอา ก็บ่ว่ากัน กำลังถ่าซ่างอยู่ นอกจากนั้นทางบ้านนาโพธิ์ ผู้ใหญ่ชยาตรงไปทางท่านกำนันสกาย กำนันตำบลหนองปลาปาก แต่ว่าเป็นผู้ใหญ่บ้านบ้านเสียว เปิดดังฟังชัดเจนครับ ไปทางบ้านไร่ ผู้ใหญ่ดุลบ้านไร่ ดอนไพร โพธิ์ตาก โพนทอง บ้านศูนย์กลาง พี่น้องทางน้ำโสม นายุง นางัว บ้านสังกะรีนาขาม เขตเทศบาลตำบลสังคม ฟังก็ได้ทาง 91 เมกะเฮิรตซ์ 96.5 พร้อมอีกต่างหาก ทางดงต้อง ห้วยแซงงัว ผาตั้ง ขอบุญขอบคุณหลายๆ ครับ ทางบ้านผือ น้ำโสม นายุง บ้านผือ นอกจากนั้นพี่น้องเวียงจันทน์ ทุกตอกซอหอม พี่น้องทางโพนพิสัย ทางตำบลหาดคำ ทางตำบลวัดธาตุ ไปจนฮอดวัดหลวงพ่อบาทเดียวครับ นี่ ไปจนฮอดวัดหลวงพ่อบาทเดียว ฟังได้ชัดเจนครับ ขอบุญขอบคุณหลายๆ ทั้งสองสถานีกำลังออกอากาศพร้อมกัน ฟังอยู่ต่างอำเภอ ต่างจังหวัด ต่างประเทศ ทางไลฟ์สดเฟซบุ๊ก ทางออนไลน์พร้อม อย่าลืมกดไลค์ กดแชร์ กดติดตามมาแน่ก็แล้วกัน ขอบคุณเป็นอย่างสูงครับ ลืมบ่ได้คือเวชภัณฑ์ยากาโน ปอกสอบที่จำกัด ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอนจะดี มื้อนี้วันพุธ เปิดคลินิกตามปกติ ช่วงเปิดสายครับ รายงานสถานการณ์น้ำโขงกับท่านรองสัง ศรีชมัย เป็นจั่งใดครับ มื้อวานกับมื้อนี้แตกต่างกันจั่งใด สถานการณ์น้ำโขงมื้อนี้ครับ ทางเทศบาลตำบลศรีชมัย ท่านรองสัง รองนายกเทศมนตรีเทศบาลตำบลศรีชมัย รายงานกันเข้ามาได้ครับ ถ้าพร้อมแล้ว รายงานกันเข้ามาได้ น้ำโขงเพิ่ม หรือว่าน้ำโขงลด พี่น้องจะได้กินข้าวแซ่บนอนหลับ จะได้สบายใจ จะได้สบายใจพร้อม พร้อมแล้วรายงานกันเข้ามาครับ 081 601 6232 ครับ 081 601 6232 เอาละครับ ช่วงกำลังถ่าทุกเสียงทุกสายครับ ขออนุญาตเดินทางต่อไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้พร้อมกันจักหน่อย ช่วงกำลังถ่าท่านรองสัง รายงานสถานการณ์น้ำโขงให้พี่น้องได้รับทราบ ได้ฮู้จักนำกัน ว่าน้ำโขงเพิ่ม น้ำโขงลด ลดลงจักเซน เหลืออยู่จักเมตรค่อยจะล้นฝั่ง ประมาณนั้น เอา ขออนุญาตเดินทางต่อครับ กับกาโนปอก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก 3 กกดาบ 500 แบบแคปซูลกินง่าย เดินทางต่อไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐครับ บ่มีหยัง ช่วงนี้จังหวัดนนท์ครับ จังหวัดนนท์ ถึงผู้ว่าจะได้เฮ็ดบุญจังหวัดพุ้นละพี่น้องเอ้ย ท่านผู้ว่าราชการจังหวัดนนทบุรีครับ จะได้เฮ็ดบุญจังหวัดย้อนหยังครับ มีแต่ฆ่ากับฆ่า นี่คือขึ้นหน้าหนึ่งของไทยรัฐเทอเลอร์ครับ ว่าจังซี่ ฝากขัง ฝากขังฉลองเรี่ยวแรง วืดประกันส่งเข้าเรือนจำครับ นั่น เห็นบ่ล่ะครับ วืดประกันส่งเข้าเรือนจำ ฝากขังฉลองเรี่ยวแรงครับ สูบบุหรี่พ่นพิษ ปรับไป 5,000 บาท สูบบุหรี่พ่นพิษครับ ปรับไป 5,000 บาท เห็นบ่ เป็นซั่นเด้พี่น้อง อย่าไปสูบทะเลอะทะล่าเด้ อย่าไปสูบทะเลอะทะล่า สำหรับคนมักสูบยาครับ นอกจากนั้นครับ นอกจากนั้น ญาตินายกธงชัย โต้ปม 11 ล้านครับ โต้ปม 11 ล้าน นี่ แห่ร่วมอาลัยงานศพล้นวัดมื้อวานนี้ครับ เป็นข่าวขึ้นหน้าหนึ่งของไทยรัฐเทอเลอร์ พี่น้องเอ้ย นี่แหละเขาว่า มีเงินแสนเงินล้าน มีหลายปานใดกะอย่า หลายร้อยล้านครับ คุณงามความดี เหลือแต่คุณงามความดีแล้วครับ เพราะฉะนั้นโลกใบนี้พี่น้องทำบุญหรือยัง ทำดีหรือยังครับ วันนี้ทำบุญหรือยัง ทำดีหรือยัง นี่ เบิ่งแค่นี้ครับ ยศถาบรรดาศักดิ์เอาไปบ่ได้นำจักอย่าง เหลือแต่คุณงามความดีครับ เพราะฉะนั้นต้องทำดี ทำดีย่อมได้ดีครับ ฝากไว้ในใจของพี่น้องแต่ละคนแต่ละคนครับ นอกจากนั้นบนสุดลงล่างสุดว่าจั่งใดครับ ผงาดยกแผง เด็กบ้านสีน้ำเงิน ผงาดยกแผง ได้ดิบได้ดีเบิดสุคน ว่าซั่นว่า ผงาดยกแผง เด็กบ้านสีน้ำเงิน เว้าแค่นี้พี่น้องฮู้จัก ขึ้นหน้าหนึ่งของไทยรัฐเทอเลอร์ ตำรวจไล่ตามอายัด คืนเงินเหยื่อ 2 ล้าน เจอแก๊งลวงขี้ตั๋วโทรศัพท์ โอ้โหครับ เจอแก๊งลวงตั๋วราคาทองคำจั่งซั่นจั่งซี่ว่าไป ครับ นี่เพราะฉะนั้นอย่าไปหลงคารมเด้อ โทรศัพท์มาแปลกๆ พี่น้องอย่าไปหลง คารมโดยเด็ดขาด ปิดหนีโลด ถ้าบ่รู้จักกัน อย่าไปเจอคำว่าตั๋วครับ งานเปิดโตเล่มที่ 7 หนังสือผ้าไทยครับ เป็นข่าวล่างสุดของไทยรัฐ นอกจากนั้น โรงเรียนมงฟอร์ดเสียว มงฟอร์ดเสียวครับ เป็นข่าวว่าจั่งซั้น โรงเรียนแต่โรงเรียนช่วงนี้กำลังเข้มงวดกวดขันในตรวจกระเป๋านักเรียน ตรวจกระเป๋าครูบาอาจารย์ครับ ย้านพกอาวุธยุทโธปกรณ์เข้าไปโรงเรียนพร้อม ทั่วประเทศไทยเข้มงวดกวดขันครับ นี่ต้องระมัดระวัง พ่อแม่ผู้ปกครองไปส่งลูกส่งหลานระดับมัธยม ระดับประถม หยังกะอย่าเลยทั่วประเทศ ช่วงนี้ครูบาอาจารย์กำลังเข้มงวดครับ เพราะว่าคำสั่งจากกระทรวงต้องเข้มงวดในการตรวจ บ่ว่ามีด บ่ว่าอาวุธ บ่ว่าปืน บ่ว่าหยังกะอย่า อันตรายคัก จากหน้าหนึ่งไทยรัฐไปด่วนไทยรัฐทุกทิศทั่วไทย มีหยังแหน่ครับ ทุกทิศทั่วไทย สำหรับไทยรัฐมื้อนี้ครับ มื้อแลงบอกว่า ลุ้นเบิ่งฝนดาวตก ลุ้นเบิ่งฝนดาวตก คืนวันแม่ 12 สิงหา ถ้าฝนบ่ตก ถึงฮอดยามมื้อเช้าสูงสุดประมาณ 100 ดวงต่อชั่วโมงครับ นอนเบิ่งฝนดาวตก 100 ดวงต่อชั่วโมง คืนวันแม่แห่งชาติ คืนวันแม่ 12 สิงหา เอา ผู้ใดนักวิทยาศาสตร์ หรือว่าดาราศาสตร์ก็ถ้าเบิ่งครับ นอกจากนั้นสมาชิก อบจ. จังหวัดนนทบุรีครับ มื้อวานนี้ มื้อวานครับ สมาชิก อบจ. จังหวัดนนทบุรี แถลงโต้ปมเงิน 11 ล้าน ของนายก อบจ. นนทบุรีครับ กับฉลองเรี่ยวแรง เปิดทรัพย์สินสองฝ่าย เปิดทรัพย์สินสองฝ่าย ตั้งคำถามผู้ใดกู้ไผ ผู้ใดกู้ไผครับ นายก อบจ. กู้ฉลองบ่ หรือว่าฉลองกู้นายก อบจ. นั่น เห็นบ่ครับ เป็นจั่งซั้นเด้ ให้ความเป็นธรรมกับผู้เพิ่นล้มหายตายจาก ก็คือนายก อบจ. ครับ ว่าจั่งซั้น เอา หนังเรื่องนี้ จะลงเอยแบบใด จะติดตามแบบใด พี่น้องติดตามตอนต่อไป เป็นข่าวครับ ว่าจั่งซั้น นอกจากนั้นยังอีกหลายกรอบหลายข่าวครับ อีกหลายกรอบหลายข่าว ศาลเยาวชนภูเก็ตสั่งควบคุมตัวเด็กหญิงพม่า 12 ปี ปมทำร้ายนักเรียนหญิงในโรงเรียนครับ ช่วงนี้กำลังเข้มงวดกวดขัน นักเรียนตีนักเรียน นักเรียนทำร้ายนักเรียนในโรงเรียนครับ ศาลเยาวชนจังหวัดภูเก็ต สั่งควบคุมตัวเด็กหญิงเมียนมา 12 ปี ปมทำร้ายนักเรียนหญิงอยู่ในโรงเรียนเดียวกันครับ เป็นข่าวว่าจั่งซั้น ตำรวจยิงเมียครับ ตำรวจยิงเมียพยาบาล พยาบาลเป็นเมียตำรวจ ตำรวจยิงเมียเจ้าของเป็นพยาบาลขณะขับรถเก๋ง หลังจากนั้นรถแล่นเข้าบ้าน ก่อนจะใช้ปืนกระบอกเดียวกันปลิดชีพเจ้าของสาหัส นี่เป็นข่าวมื้อวานสามีภรรยาพี่น้องเอ้ย ผิดเถียงกันย้อนหยังน้อนี่เนาะ เพราะฉะนั้นระมัดระวังเด้อ ยามโกรธอย่าด่า ยามด่าอย่าโกรธก็แล้วกัน อย่าเอาไอ้จมูกเดียวมาตัดสินครับ บ้านแต่ละหลัง เฮือนแต่ละหลัง มีปืนอยู่เฮือนอยู่บ้าน อันตรายคัก อย่ามองข้ามความปลอดภัยเด็ดขาด บ่ว่าครอบครัวแต่ละครอบครัวครับ อย่ามองข้ามโดยเด็ดขาด คำว่าไอ้จมูกเดียว ยามโกรธ ยามโมโหโทโสนี่โธ่ หน้ามืดตาลายพวกนี้ครับ บ่ธรรมดา เพราะฉะนั้น ยามโกรธอย่าด่า ยามด่าอย่าโกรธก็แล้วกัน นี่คือจากหน้าหนึ่งด่วนของไทยรัฐเข้ามา ลืมบ่ได้พาพี่น้องไปยามถ้ำต่างประเทศจักหน่อย เอาละครับ ไปต่างประเทศ ไปยามถ้ำไทยรัฐเช้ามื้อนี้ว่าจั่งใดแหน่ หน้าหนึ่งของไทยรัฐไปยามถ้ำต่างประเทศ บอกว่ากรอบแรก เลบานอนลงมติยกเลิกโทษประหารชีวิต ชาติแรกในตะวันออกกลางครับ ประเทศเลบานอนลงมติยกเลิกโทษประหารชีวิต ถือว่าเป็นชาติแรกในตะวันออกกลาง อ้าว มาแล้วครับ เป็นข่าว นอกจากนั้นรัสเซียปล่อยตัวอดีตนาวิกโยธินสหรัฐ หลังมีรายงานว่าป่วยหนัก เป็นข่าวครับ ด่วนจากต่างประเทศ สหรัฐยอมรับ สหรัฐยอมรับยิงมิสไซล์ใส่เรือในอ่าวโอมานครับ ฐานละเมิดการปิดล้อมอิหร่าน เป็นข่าว นี่ก็ได้กัปตันแอร์อินเดียครับ กัปตันเครื่องบินหรือว่าแอร์อินเดียตรวจสารเสพติดเป็นบวก หลังเครื่องบินตกวูบ 300 ฟุต โอ้โห หัวใจสิวายครับ เครื่องบินตกวูบลงมา หัวใจสิวาย 300 ฟุต กัปตันแอร์อินเดียตรวจสารเสพติดเป็นบวกครับ อ้าว เป็นข่าวว่าจั่งซั้น นอกจากนั้น บอกว่าจังซี่ ผู้พิพากษาสหรัฐสั่งถอนฟ้องโกตัม อาดานิ มหาเศรษฐีอินเดียครับ นี่ก็อีกกรอบหนึ่ง เรือสินค้าสองลำถูกโจมตีในอ่าวโอมานทะเลแดง ลูกเรือตายสี่ศพ เสียชีวิตสี่คนครับ นี่คือข่าวๆ ไปยามถ้ำต่างประเทศเช้ามื้อนี้กับไทยรัฐว่าจังซั่น เอาละครับ จากไทยรัฐยกย้ายไปทางหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ว่าจังได๋ครับ จากไทยรัฐมาทางเดลินิวส์ครับ ขึ้นหน้าหนึ่งเทเลอร์ข่าวใหญ่ครับ บ่มีหยัง ไปทางจังหวัดนนทบุรีอันเดียวกันกับของไทยรัฐ ศาลบอกเหตุอุกอาจ ศาลบอกว่าเหตุอุกอาจโทษสูง ฉลองคอตก วืดประกัน หิ้วเข้าเรือนจำ สังหารนายก อบจ. จังหวัดนนท์ ลามจ่อซุ่มตรวจบอดี้การ์ดรัฐมนตรีพร้อม อ้าว เป็นข่าว ยกเลิกบรรจุข้าราชการ 11 สายงานครับ ยกเลิกบรรจุข้าราชการ 11 สายงาน เกษียณจ้าง ถ้าเกษียณจ้างวิธีอื่น ชะลอจัดสรรใหม่ ลดอัตรากำลังคนครับ ประเทศไทยพี่น้อง เริ่มแล้ว เมื่อวานนี้ ลดอัตรากำลังคน ยกเลิกบรรจุข้าราชการ 11 สายงานครับ เกษียณจ้างวิธีอื่น ชะลอจัดสรรใหม่ ย้อนหยังครับ ย้อนสระเอ งออิ นอเงินนี่ละ เพราะฉะนั้นต้องจัดระบบใหม่ เปลืองงบประมาณเพิ่นว่า ถ้าเว้าภาษาบ้านเฮาเจ้าข่อยประมาณนั้น นอกจากนั้นโรงเรียนปลอดภัยครับ โรงเรียนปลอดภัย ครม. ยกวาระแห่งชาติ คุมเข้มคัดกรองอาวุธ เผาศพปู่ย่าเด็ก ม.3 เป็นข่าว หน้าหนึ่งของเดลินิวส์ ทุจริตท้องถิ่นโผล่ ทุจริตท้องถิ่นโผล่โกงสอบปี 64 ปาดโท ปีนี้ปี 69 ทุจริตท้องถิ่นโผล่อีกหนึ่งคดีครับ โกงสอบปี 64 ปปช. ลุยขยายผล ล็อกแก้คะแนน ล็อกแก้คะแนนครับ สรรหาผู้บริหาร จากตกเป็นผ่าน จากสอบตก กลายเป็นสอบได้ครับ ถ้าภาษาบ้านเฮาเจ้าข่อยเอิ้นว่า สรรหาผู้บริหาร จากตกเป็นผ่าน จากสอบตกกลายเป็นสอบได้ นั่น เห็นบ่ล่ะ เป็นจังซั่นนี่บาดนี้ ติดตามต่อไป มุ่นเอเล่ เกี่ยวกับการบริหารจัดการครับ นอกจากนั้นเพิ่มงบ เพิ่มงบสู้ภัยพิบัติธรรมชาติ ฝนถล่ม 12 จังหวัดอ่วม จับตาน้ำโขงวิกฤต จับตาน้ำโขงวิกฤต ย้านล้นทะลัก ล้นตลิ่งครับ นี่คือกรอบห้าของเดลินิวส์เช้ามื้อนี้ นอกจากนั้นกรอบรองกรอบย่อยมีหยังแน่ครับ กรอบรองกรอบย่อยมีหยังแน่ นายกอนุทินทูลเกล้า นี่ สรณพล ประธาน กสทช. ครับ การันตีทำตามขั้นตอน ประชุมบอร์ดล่มซ้ำซาก นัดอีกเทื่อ 13 สิงหาคม เป็นข่าว ศาลบ่ให้ประกัน หิ้วฉลองเข้าคุก โทษสูงก่อเหตุอุกอาจ บุกสังหารนายก อบจ.นนท์ ลูก หมู่คาใจติดหนี้ 11 ล้าน เป็นข่าวครับ นอกจากนั้นครับ กำชับ 12 จังหวัดเหนืออีสานรับมือฝนถล่ม จับตาแม่น้ำโขงวิกฤต เพิ่มงบสู้น้ำท่วม ภัยแล้ง ครม. เคาะโรงเรียนปลอดภัยวาระแห่งชาติ เปิดประชาพิจารณ์ ดูแลนักเรียนนักศึกษามาตรฐานเดียวกัน กองปราบหอบสำนวนโกงสอบ 10 แฟ้มสองลัง ส่ง ปปช. เชือดผู้ต้องหาสองกลุ่ม นี่คือข่าวประเทศไทยวันนี้ครับ หน้าหนึ่งของไทยรัฐ สรุปมาว่าจังซั่น อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง เอาความขมขื่นไปทิ้งแม่โขง เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามเช้า ยกต่อไป ยกที่สองกับกาโน่ ยาสีฟันหมอจุฬากำลังออกอากาศพร้อมกันสองสถานี เดี๋ยวกลับมาพ้อกันครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการ เออให้ลุก ปลุกให้ตื่น เออให้ลุก ปลุกให้ตื่น อยู่นะครับ อยู่นะคะ อยู่นะคะ รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อปกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อป น้ำมันยาป๊อปกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยา กาโน่ฟ็อกซ์ซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ราคายางเริ่มดีขึ้นแล้ว สูตรใหม่ล่าสุด นาโนบลู เพื่อชาวสวนยางบ้านเรา นาโนบลู เป็นพี่ชายแท้ๆของนาโนพลัส นาโนบลู เหมาะสำหรับยางอายุ 12-30 ปี นาโนบลู ดี ทำให้หน้ายางดี หน้ายางไม่ตายนึ่ง นาโนบลู เยอะ ได้น้ำยางเยอะ น้ำยางน้ำหนักดี นาโนบลู มาก สูตรเข้มข้น ฆ่าต้นยางได้มาก เคยใช้นาโนพลัสมาแล้ว ต้องลอง นาโนบลู นาโนบลู หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสิทธิชัยการเกษตร อำเภอบ้านแพง จังหวัดนครพนม ร้านพารุ่งเรืองการเกษตร อำเภอบ้านม่วง จังหวัดสกลนคร สาขาอำเภอเซกา สาขาอำเภอบ้านดุง และร้านค้าเคมีเกษตรชั้นนำใกล้บ้านท่าน นาโนบลู ใช้แล้วดี ใช้แล้วรวย ตัวตึงของแท้ โอโม หอมแดดโอโม โอโมซันชาย ชาย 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 ซักเมื่อไรก็หอมแดด แดด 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 สะอาดพร้อมสู้กลิ่นอับ ซักกลางคืนก็เข้านอนตาหลับ ซักสู้กลิ่นอับ หอมแดดแบบซันชาย หอมแดดโอโม โอโมซันชาย หอมแดดโอโม โอโมซันชาย ซักสู้กลิ่นอับ หอมแดดแบบซันชาย ชาย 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 ใหม่ โอโมซันชาย หอมแดด สู้กลิ่นอับแม้ซักกลางคืน จำกันบ่ได้กา เจ้าเก่าเจ้าเดิม ร้านเต่าทอง 24 นอ จำหน่ายเครื่องดื่มเมืองทบ จากวันนั้นมาเป็นวันนี้ สบายสบาย ร้านเต่าทอง 24 ร้านเต่าทอง 24 ศูนย์บริการแอร์บ้านทุกยี่ห้อทุกขนาด พร้อมติดตั้ง ราคาถูกเลือกได้ แอร์เก่าแลกแอร์ใหม่ได้ราคาดี เต่าทอง 24 เจ้าเก่า ยังบริการน้ำยาแอร์ น้ำยาล้างแอร์ อุปกรณ์ไฟฟ้า อุปกรณ์ประปา มีครบจบทีเดียว เต่าทอง 24 อยู่ตึกสีเหลือง ซ้ายและขวามือ คือเต่าทอง 24 ทางเข้าเมืองทบ ห่างแยกไฟแดงน้ำโมง 300 เมตรเท่านั้น หรือว่าติดต่อเจ๊เต่า 097 363 9399 097 363 9399 088 373 6899 088 373 6899 โดยเจ๊เต่า 24 นอ เจ้าเก่าเจ้าเดิม ขายเครื่องดื่มพร้อม เต็มที่เต็มใจ อยากติดตั้งแอร์บ้านมื้อนี้ ได้ของแถม ต้องไปร้านเต่าทอง 24 โดยเจ๊เต่า เมืองทบ เปิดบริการทุกวัน เฮงเฮงปังปังกับป้ายร้าน ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ เพราะป้ายคือภาพลักษณ์แรกของธุรกิจ ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ พร้อมให้บริการป้ายทุกชนิด ด้วยวัสดุคุณภาพ งานผลิตมาตรฐาน และทีมช่างมืออาชีพ ตั้งแต่งานออกแบบ ผลิต จัดส่ง จนถึงติดตั้ง ครบวงจรทั่วประเทศกับร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ ไม่ว่าคุณจะเปิดร้านใหม่ รีโนเวทร้าน หรือขยายสาขา เราพร้อมดูแลทุกขั้นตอน ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ สอบถามและขอใบเสนอราคาได้ที่ 098 852 2188 098 852 2188 ร้านป้ายไฟวินเทจ ผู้เชี่ยวชาญด้านงานป้าย ที่ธุรกิจทั่วประเทศไว้วางใจ ร้านป้าย ายไฟวินเทจ ร้านป้ายไฟวินเทจ โอเคนะ ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี ศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี ศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 เอาละครับ ลูกหลานไข้ไห้แอว เป็นหวัดเป็นไอ เป็นไข้เป็นหนาว ตัวฮ้อนคิงฮ้อนครับ อย่าลืมไปใช้บริการได้ มื้อนี้คุณหมอดอดเปิดแล้วครับ นี่เปิดคลินิกท่าพี่น้องแล้ว วันพุธมื้อนี้เปิดแล้ว 7 โมงเช้าฮอด 8 โมงครึ่ง ภาคเช้ามื้อนี้ ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง โทรศัพท์จองคิวได้ครับ สอบถามได้ ปรึกษาได้ 083 676 9581 083 676 9581 คลินิกนายแพทย์จามิกร ฝั่งตรงข้ามบิ๊กซี ศรีเชียงใหม่ มื้อนี้วันพุธเปิดปกติ เช้าเปิด แลงเปิด หลวงพี่หลวงพ่อ 8 ค่ำ 15 ค่ำ รักษาฟรี ยกเว้นสองโรค ความดันกับเบาหวาน อยากได้เบอร์โทรศัพท์อู๊ดเนื้อสด สั่งเนื้อ จองเนื้อกับอู๊ดเนื้อสด ทางโค้งบ้านพันพร้าว กิโลละ 220 ครับ 220 บาท เบอร์โทรศัพท์เบอร์นี้ของอู๊ดเนื้อสด 095 329 5764 ครับ 095 329 5764 อยากติดตั้งแอร์บ้านครับ อยากติดตั้งแอร์บ้านกับร้านเต่าทอง 24 กับเจ๊เต่าครับ เบอร์โทรศัพท์เครื่องเดียว สองหมายเลข สองเบอร์ 097 363 9399 097 363 9399 อีกเบอร์หนึ่ง 088 373 6899 088 373 6899 นี่คือเบอร์โทรศัพท์ สอบถามเกี่ยวกับแอร์บ้าน ติดตั้งแอร์บ้านได้ของแถม ได้ราคาถูก ยี่ห้อใดกะอย่า ไปเอาอยู่ร้านเต่าทอง 24 ห่างจากแยกไฟแดงน้ำโมง 300 เมตร ด้านซ้ายมือ ตึกสีเหลืองคู่กันครับ ส่องลองเบิ่งทางขวามือก็สีเหลือง เบิ่งทางซ้ายมือก็สีเหลือง นั่นแหละครับ ร้านเต่าทอง 24 ตั้งอยู่หั่น 300 เมตร ห่างจากแยกไฟแดงน้ำโมงด้านซ้ายมือครับ 097 363 9399 088 373 6899 ฟังนำบ่ทัน ขอมาหลังไมค์ได้ครับ แต่ว่าซักเสื้อซักผ้ามื้อนี้ อย่าลืม แม้นจะมืดครึ้ม แม้นฝนจะตก ซักยามมื้อคืนได้เบิด สะอาดสดใส หอมลดกลิ่นอับ สู้กลิ่นอับได้ ต้องนวัตกรรมใหม่ครับ สู้กลิ่นอับ ถ้าซักได้ทุกสถานการณ์ บ่ว่ายามมื้อคืน เมฆครึ้มฝนตก หอมแดด โอโม โอโมซันไซน์ครับ โอโมซันไซน์ ผงซักฟอก โอโมซันไซน์ คุ้มค่า ทุกร้านค้าร้านขายครับ พี่น้องฮู้จักดี นอกจากนั้นศูนย์การค้าขนาดใหญ่ก็มีขาย โอโมซันไซน์ หอมแดดสู้กลิ่นอับ สะอาดสดใส หอมลดอับ อย่าลืม เรื่องจริง เรื่องจริง ตัวจริง เรื่องซักผ้าต้องยกให้โอโมซันไซน์ พ่อบ้านแม่บ้านเอิ้นหาฮ้องใซ้ ไปซื้อไว้ประจำเฮือนประจำบ้าน เอาไว้ซักผ้าก็แล้วกัน ตั้งแต่บัดนี้เป็นต้นไป สำหรับพี่น้องคนสวนยางครับ น้ำยางบ่ไหล ไหลบ่คัก ไหลบ่คัก ไหลบ่ดี เพิ่มน้ำยาง หน้ายางนิ่มกรีดง่าย โอม สำหรับนาโนพัท นาโนพัท บิ๊กซันครับ น้องของนาโนบู นาโนบู อ้ายของนาโนพัท กำลังแถมเสื้อพร้อม ปลูกยางมา 30 ปีแล้วครับ ต้นยาง หน้ายาง ต้นยางกะแก่ครับ น้ำยางกะบ่ไหล บาดเนี่ย เพิ่มน้ำยางด้วย โอ นาโนบูครับ นาโนบู น้องของนาโนพัท มีจำหน่ายขายกันอยู่ร้าน ณ ทางน้ำโสม ร้านสิริวัฒนา ร้านพีเอส อำเภอน้ำโสม บ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ สังคม ร้านสังคมการเกษตร อำเภอทบ ร้านถ้วนการเกษตรทบ โพธิ์ตาก ร้านเกษตรบ้านไร่ ศรีเชียงใหม่ ร้านดาวแดงการเกษตรทางมาทางดอนป่าเปื่อยบ้านหม้อ เป็นตัวแทนจำหน่าย แถมเสื้อจากนาโนบลู ซื้อ 1 ขวด แถมเสื้อ 1 โต ซื้อ 10 ขวด แถมเสื้อ 10 โต ได้ยินแล้วก็บอกต่อๆ กันไป แต่ว่าอยากแลกเสื้อกับเวชภัณฑ์ยากาโน อย่าลืม สามก๊กดาบ 500 แบบแคปซูลกินง่าย 1 กับ 1 กล่อง แลกเสื้อได้ 1 โตครับ ถือมาเดี๋ยวนี้ก็ได้แลกเสื้อเดี๋ยวนี้คือกัน ได้ยินแล้วก็บอกต่อๆ กันไปครับ นี่คือแลกเสื้อจากสามก๊กดาบ 500 แบบแคปซูลกินง่าย แต่ว่าแบบเก่าครับ สามก๊กแบบลูกกลอนแบบเก่ามีรูปเทพเจ้ากวนอูอยู่เทิงกับเทิงกล่อง อันนั้น 3 กล่อง มาแลกเสื้อได้ 1 โต เอามาหลายได้หลายคือกัน ฝากกันมาก็ยังได้ แต่ว่าอยากเฮ็ดป้ายครับ ร้านค้าร้านขาย โรงแรม ธุรกิจขนาดใหญ่ขนาดยักษ์ ส่ำใดก็อย่า ทั่วโลกใบนี้ ทั่วประเทศไทย อยากเฮ็ดป้ายได้มาตรฐาน ถืกดวงถืกฮวงจุ้ยเจ้าของ โทรเบอร์นี้ครับ ร้านป้ายไฟวินเทจ พร้อมเฮ็ดป้ายออกแบบป้ายถืกใจเจ้าของธุรกิจ ร้านค้าร้านขายทุกหม่องทุกบ่อนน้อยใหญ่ 0988522188 0988522188 จากร้านป้ายไฟวินเทจ ร้านป้ายขนาดใหญ่ได้มาตรฐานของประเทศไทยครับ ได้ยินแล้วก็บอกต่อๆ กันไป แต่ว่าพี่น้อง น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา แจ้งกันมาครับ 0816016232 ครับ แล้วก็เมื่อกี้ท่านรองสัง ท่านรองสังมื้อนี้วันศีลครับ วันศีล ฟ้าวไปตักบาตรอยู่หน้าวัดช้างเผือก นี่ท่านรองสังรายงานกันเข้ามาช่วงหลังไมค์เมื่อกี้ครับ ผลสถานการณ์น้ำโขงครับ สถานการณ์น้ำโขง บ้านเฮาศรีเชียงใหม่ มื้อวานครับ ตั้งแต่ 6 โมงเช้า ฮอด 6 โมงแลง มื้อวาน น้ำโขงลดลง 17 เซนติเมตรครับ 6 โมงเช้า ฮอด 6 โมงแลง มื้อวานครับ น้ำโขงลดลง 17 เซนติเมตร และก็ตั้งแต่ 6 โมงเช้า ฮอดเดี๋ยวนี้ น้ำโขงลดลง 27 เซนติเมตร มีแต่ลดกับลด สรุปแล้ว 6 โมงเช้าหาเดี๋ยวนี้ครับ 27 เซนติเมตร นี่คือลดลงครับ มื้อวาน 6 โมงเช้าหา 6 โมงแลง 17 เซน เช้ามื้อนี้ 27 เซน เพิ่มมาอีก เพราะฉะนั้น น้ำโขงจะล้นฝั่งเหลืออยู่ 2 เมตรกับอีก 20 เซนครับ น้ำโขงจะล้นฝั่งเหลือบาดนี้ เพราะว่าน้ำโขงลด เหลืออยู่ 2 เมตรกับอีก 20 เซน กินข้าวแซ่บนอนหลับ ฟังเพลงม่วน ฟังข่าวได้สบายๆ นี่คือทางบ้านเฮาครับ ต้องขอบคุณทางท่านรองสัง รองนายกเทศมนตรีพร้อมทีมงานเทศบาลตำบลศรีเชียงใหม่ ทีมงานของนายกผู้ทรงครับ รายงานสถานการณ์น้ำโขงให้พี่น้องอยู่ต่างอำเภอ ต่างจังหวัด ต่างประเทศ บ่ว่าแถวริมโขง บ่ว่าทางบ้านผือ น้ำโสม นายูง นางัว ได้ฮู้จักนำกัน พี่น้องฟังอยู่ต่างประเทศจะได้ฮู้จัก บ้านเจ้าของศรีเชียงใหม่ เวียงจันทน์ น้ำโขงลด น้ำบ่ท่วมครับ น้ำบ่ท่วม เหลืออยู่ 2 เมตรกับ 20 เซน จะล้นฝั่ง สบายใจได้ แจ้งให้ทราบ เว้าสู่กันฟัง ถ้าพี่น้องอยากเพิ่มอยากเติม รายงานสถานการณ์น้ำโขงเช้ามื้อนี้ก็รายงานกันเข้ามาได้ครับ 0816016232 กำลังออกอากาศพร้อมกันสองสถานี ทางสุวรรณี 1991 สเตชันครับ 91 เมกะเฮิรตซ์ แล้วก็ 96.5 ทางเวียงจันทน์ฟังก็ได้จนฮอดเมืองสังทองครับ เมืองสังทองฟังได้ชัดเจน น้ำโสม นายูง นางัว สังกะรี นาขาม ฟังได้ชัดเจน ขอบุญขอบคุณอีกเทื่อหนึ่ง แต่ว่าพี่น้องอยากได้อ้น อยากเลี้ยงอ้น สัตว์เศรษฐกิจตัวใหม่ครับ ในน้ำมีปลา ในสระมีปลา ในนามีข้าว แต่ว่าเทิงโคก อยู่ข้างเฮือนข้างบ้าน ใต้ตารางบ้าน เถียงนาน้อย เลี้ยงอ้น เลี้ยงอ้นครับ เลี้ยงอ้น หรือว่าพี่น้องนอนเฝ้าสวนปาง อยู่ว่างๆ ใช้เวลาว่างให้เกิดประโยชน์ เอาอ้นไปเลี้ยง จักสองปอกสามปอก ปอกปูนซีเมนต์นะครับ จัก 10 ปอก 20 ปอก ห่วย พี่น้อง 2-3 เดือน เงินเข้ากระเป๋าเป็นหมื่นนะครับ เงินเข้ากระเป๋าเป็นหมื่น เลี้ยงง่าย ราคาดีพร้อม อ้น อ้น พี่น้อง อ้น อย่าลืมเลี้ยงอ้นก็แล้วกัน เอาฝากไว้ ศึกษาได้ สอบถามได้ ทาง 0816016232 เดี๋ยวจะบอกเบอร์โทรศัพท์ สุวรรณี 1991 สเตชัน 91 เมกะเฮิรตซ์ นั่นคือฟาร์มอ้นอยู่หั่นครับ ฟาร์มอ้นอยู่หั่น เจ้าของเลี้ยงฟาร์มอ้น สัตว์เศรษฐกิจตัวใหม่ พี่น้องเวียงจันทน์ก็สามารถ โทรได้ คุยได้ เอาไปเลี้ยงได้ โตอ้นจากสุวรรณี 1991 91 เมกะเฮิรตซ์ครับ แจ้งให้ทราบ เว้าสู่กันฟังจักหน่อย เอาละครับ ไปทางจังหวัดหนองคาย บ้านเฮามีหยังแหน่ มื้อนี้วันอาทิตย์สิฮอด ไปเอาบุญนำกันช่วงเข้าพรรษา งานบุญงานการกุศลครับ งานบุญงานการกุศลช่วงเข้าพรรษา เทศกาลเข้าพรรษา คืองานคารวะของพ่อแม่ครูบาอาจารย์ วันอาทิตย์ที่ 16 ครับ วันอาทิตย์ที่ 16 สิงหา อาทิตย์ที่ 16 สิงหาครับ ไปคารวะห้าวัดนำกัน เอิ้นว่าสายที่สอง สัปดาห์ที่สองของช่วงเข้าพรรษางานคารวะ สัปดาห์แรกผ่านไป จัดทุกวันอาทิตย์ครับ ทุกวันอาทิตย์ 16 สิงหา วัดที่หนึ่ง วัดท่าวารีศรีสาคร วัดที่สอง วัดป่าหัวซ้าง แล้วก็วัดที่สาม วัดท่าโสม ไปกินข้าว ไปตั้งโรงทานอยู่วัดท่าโสม กินข้าวเที่ยงอยู่ท่าโสม กินข้าวเที่ยงเรียบร้อย ไปต่อวัดที่สี่ วัดป่าบ้านเพิ่ม แล้วก็ปิดท้ายขบวนด้วยวัดป่านาคำน้อย นี่คือวันอาทิตย์ที่ 16 สิงหา งานคารวะพ่อแม่ครูบาอาจารย์ครับ ได้ยินแล้วก็บอกต่อๆ กันไป ไปร่วมงาน ไปคารวะ แล่นไปเป็น 100 คัน 200 คัน พอดีพี่น้อง บ่ธรรมดา ช่วงเข้าพรรษา สมัยก่อนเอิ้นว่าทอดเทียนนั่นแหละครับ สมัยนี้เอิ้นว่าไปคารวะ สายวัดป่าครับ ท่านพระอาจารย์พวง พ่อแม่ครูบาอาจารย์วัดถ้ำฮ้าน แจ้งข่าวงานบุญงานการกุศลเข้ามาครับ และ 3 กันยา ลืมบ่ได้ 3 กันยาครับ อยู่เย็นเป็นสุข พ่อแม่ครูบาอาจารย์ งานหลวงปู่บุญหนัก ขันติโก ครบรอบ เอิ้นว่า 117 ปี ถ้าหลวงปู่หนักอยู่ฮอดมื้อนี้ อายุหลวงปู่จะครบ 117 ปีครับ 117 ปี เพราะฉะนั้นวันที่ 3 กันยานะครับ หลวงปู่หนักจะมีอายุครบ 117 ปี ถ้าเพิ่นยังมีชีวิต นี่แจ้งให้ทราบ ไปเอาบุญนำกันครับ ไปตักบาตรนำกันยามมื้อเช้า ไปตักบาตรนำกันยามมื้อเช้า แล้วก็พระสงฆ์ 15 รูป อยากไปตั้งโรงทานก็แจ้งรายชื่อมาได้ตั้งแต่บัดนี้เป็นต้นไปครับ บุญสำนักสงฆ์ตั้งอยู่หั่น สำนักสงฆ์ป่าสัก อยู่โรงเรียนบ้านหม้อเหนือ หลวงปู่เหรียญอุปถัมภ์ ได้ยินแล้วก็บอกต่อๆ กันไป 3 กันยา ตักบาตรยามมื้อเช้า พ้อกันเป็นประจำทุกปี ปีนี้หลวงปู่บุญหนักจะครบรอบอายุ ถ้าเพิ่นมีชีวิต 117 ปีครับ 117 ปี พี่น้อง บ่ธรรมดาเด้ 117 เอามาเว้าสู่พี่น้องฟัง นี่คืองานบุญงานการกุศลครับ เอาละครับ ได้เวลาไปทางจังหวัดหนองคาย เมืองน่าอยู่ หนองคายช่วงนี้ ตม. เฮ็ดเวียกหนักขนาด ตรวจคนเข้าเมือง ตรวจคนเข้าเมืองหนองคายเฮ็ดเวียกหนัก รับโตพี่น้องคนไทยครับ จากการต่างประเทศ เพราะว่าผลักดันส่งกลับประเทศไทย กวาดล้างครับ กวาดล้าง เกี่ยวกับสแกมเมอร์ เกี่ยวกับการพนันออนไลน์ครับ เอิ้นว่ากวาดล้างกลับประเทศไทยกันเบิด เอาจริงเอาจังครับ เพราะว่าสร้างความเสียหายให้เศรษฐกิจ สร้างความเสียหายกับคนอื่น เดือดร้อน ต้มตั๋วกัน สารพัดนึกโอสถ ตม.หนองคายเฮ็ดเวียกอย่างหนักช่วงเนี้ย เอา นี่คือแจ้งให้ทราบ เว้าสู่กันฟัง สายข่าวกระจับเหล็กรายงานกันเข้ามาครับ ถ้าพี่น้องอยากเพิ่ม อยากเติม อยากเว้า อยากว่า กดกันเข้ามาครับ 081 601 6232 ครับ ขออนุญาตเดินทางต่อครับ ไปทางน้ำมูกน้ำมันมื้อนี้ ว่าจั่งใดครับ กรรมการดูแลน้ำมันประเทศไทยครับ กบน. พี่น้อง เอิ้นว่า มื้อวานนี้ กบน. มีมติปรับขึ้นราคาน้ำมันทุกชนิดลิตรละ 85 สตางค์ครับ กบน. มีมติปรับราคาน้ำมันขึ้นทุกชนิด น้ำมันทุกชนิดลิตรละ 85 สตางค์ เพิ่มขึ้นแพงกว่าเก่า 85 ตังค์ครับ บ่ฮอดบาทดอกพี่น้อง ปรับขึ้นราคาน้ำมันทุกชนิด 85 สตางค์ต่อลิตร ตามทิศทางราคาตลาดโลกเพิ่นว่า ยังคงผันผวน และก็ปรับตัวสูงขึ้นอย่างต่อเนื่อง นี่คือเกี่ยวกับน้ำมันครับ คณะกรรมการกองทุนน้ำมันเชื้อเพลิง กบน. นี่ครับ กบน. กอไก่ บอใบไม้ นอหนู ย่อมาจากคณะกรรมการกองทุนน้ำมันเชื้อเพลิง ได้ประชุมตกลงกันมื้อวานนี้ ปรับราคาน้ำมันทุกชนิดเพิ่มขึ้นลิตรละ 85 สตางค์ แจ้งให้ทราบ เว้าสู่กันฟัง พี่น้องจะได้จ่ายเงินเพิ่มขึ้น วางแผนในการใช้น้ำมันครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้เกี่ยวกับน้ำมัน อันนี้ก็นอนเฝ้าสวนยางพี่น้องเอ้ย นอนไปนอนมานอนมานอนไป เพราะตู้เฮาย้านคนมาลักยาง ย้านคนมาลักน้ำยางลักขี้ยางครับ เพราะน้ำยางไหลดีออกคัก เพราะว่าเราใส่นาโนบลู อายุ 67 ปี นอนเฝ้าสวนยาง อยู่เถียงนาครับ เอิ้นว่าเถียงนา หรือว่าทางภาคใต้เอิ้นว่าขนำ หรือว่าเถียงนาน้อย ปลูกเถียงนานอนเฝ้าสวนยางเจ้าของอะนะ บ้านเฮา ปลูกเถียงนอนเฝ้าสวนยางครับ ปรากฏว่าไฟไหม้เถียง พ่อตู้ 67 ปี ไฟไหม้ตายคอลอ ไฟไหม้เถียงนาครับ ลาวนอนหลับ ลาวเฮ็ดจั่งใดค่อยเฮ็ดให้ไฟไหม้เถียงเจ้าของ บัดนี้ไฟไหม้แล้วบ่ฮู้จัก ไหม้เจ้าของตายจ้อย โอ้ย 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 ลูกหลานญาติพี่น้องจักสิว่าจั่งใดครับ นอนเฝ้าสวนยาง ช่วงเวลา 19 นาฬิกา ไฟไหม้ ลาวเมื่อย ลาวกรีดยางลาวเมื่อย นอนเพลินครับ แต่ว่าเบิ่งไปเบิ่งมาจั่งใดก็คาดว่าเป็นลูกชาย ว่าซั่นว่า คาดว่าเป็นฝีมือลูกชายที่เสพยาเสพติด ตำรวจเร่งหาสาเหตุอยู่ครับ พ่อกำลังนอนหลับๆ เพราะว่าพักเมื่อยกรีดยางครับ บาดนี้ไฟไหม้เถียงนาไหม้ได้จั่งใด ตำรวจสันนิษฐานว่าจั่งใดก็ลูกชาย เพราะว่าเสพยาเสพติดนั่น เผาฮอดพ่อเจ้าของทุ่มหนึ่งนี่ครับ ทางภาคใต้จังหวัดสุราษฎร์ อ้าว เป็นข่าว เพราะฉะนั้นนอนเฝ้าเถียงนาอยู่ เถียงนานาข้าว เถียงนาสวนยาง ให้ระมัดระวังนี่เด้อพี่น้องเอ้ย อย่ามองข้ามความปลอดภัยโดยเด็ดขาด ขนาดหน้าฝนก็ยังไฟไหม้ได้ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ เจออีกเรียบร้อย โกงสอบผู้บริหารท้องถิ่นปี 64 จนฮอดปี 68 ป.ป.ช. มีมติรับไว้ไต่สวนเป็นคดีพิเศษ โอ้ย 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 ใช่ไหม หลายอย่างเนาะนี่เนาะ สอบสรรหาผู้บริหารครับ เอิ้นว่าโกง โกงสอบอันนี้ก็ได้ โกงคะแนนบ่ แก้คะแนนบ่ หรือจั่งใด เอาติดตามตอนต่อไปครับ ในการสอบผู้บริหารปี 64 ว่าจั่งซั่น จะลงเอยแบบใด จะเป็นจั่งใด ต้องติดตามหนังเรื่องนี้ต่อไปคือกันครับ จากเหตุการณ์มาทางเหตุการณ์นี้กับกาโน่ ฟ็อกซ์ สบู่ ซอฟตี้ ยาถ่ายพยาธิไวสุนิก สามก๊ก วันนี้วันแม่แห่งชาติ 12 สิงหา ดอกมะลิกิโลละประมาณ 1,600 บาทถึง 2,000 บาท ต้อนรับเทศกาลวันแม่ครับ ขายดิบขายดี แพงคักแพงแน่ เพราะฉะนั้นพี่น้องปลูกดอกมะลินี่เด้อ ปลูกดอกมะลิไว้นี่เป็นหยังเนาะ เอาละครับ จากดอกมะลิแพง เทศกาลวันแม่ครับ พาพี่น้องไปทางจังหวัดศรีสะเกษ บุกวัดครับ เจ้าหน้าที่ทางฝ่ายปราบปราม ป้องกันและปราบปรามยาเสพติดครับ นี่ท่านนายอำเภอพร้อมคณะของเพิ่น ออกไปตรวจหยังครับ ออกไปตรวจวัด เพราะว่าได้ยินไทบ้าน ได้ยินผู้ใหญ่บ้านบอกว่า โอ้ย วัดผม วัดบ้านผมจักเป็นจั่งใดบุ ว่าซั่นว่า ยามมื้อคืนก็แตกอยู่สวดๆ อยู่ บ่หลับบ่นอนบ่ หลวงพี่หลวงพ่อ มันก็เสียงดังเด้ เสียงดังโวกโวกเวกเวกครับ ร้องเสียงร้องเพลงก็มี เพิ่นยังว่า แม่นหยังคือร้องเพลงจั่งซั้นบาดเนี่ย ไปเบิ่งพ้อวัยรุ่นบ่ครับ พ้อหลวงพี่หลวงพ่อ ขนาดเข้าพรรษาเด้นี่ เข้าพรรษาครับ เสียงร้องเพลงก็มี เสียงมั่วสุมก็มี จั่งหยังเป็นหยังอยู่ในกุฏิ ไปเบิ่งหยัง ก็เลยจับมาตรวจ ท่านนายอำเภอครับ พร้อมคณะเจ้าหน้าที่ ออกตรวจออกปราบปรามยาเสพติด อยู่ทางศรีสะเกษ ในเขตอำเภอน้ำเกี้ยงครับ อำเภอน้ำเกี้ยง บุกตรวจเจอพระเยี่ยวสีม่วงสามรูป เจอพระครับ ไปก็บ่เป็นครับ หลวงพี่อะ เพราะว่าถืกเจ้าที่ประชิดโต หลวงพี่ ขอเยี่ยวเยี่ยว ไปฉี่หน่อย เข้าห้องน้ำ ว้าย ตรวจปั๊บ เจอสีม่วงสาม แล้วก็ยังพ้ออีก ถืกจับสึกมาแล้ว เมื่ออาทิตย์ที่ผ่านมาครับ ถืกจับสึกไปแล้วอาทิตย์ที่ผ่านมา กลับมาห่มผ้าเหลืองอีกเทื่อหนึ่ง จักแม่นบวชยามใด ถืกเจ้าที่จับสึกไปแล้วเด้ ให้เจ้าคณะตำบลสึก เรียบร้อย บาดนี้มาตรวจรอบนี้ครับ เจอพระม่วง เยี่ยวสีม่วงสามรูป มาเจอพระองค์เก่าอีก อ้าว รูปเก่า พากันไปบวชมื้อใดก็บ่ได้ยินว่ามีกองบวชกองนั่นกองนี้ ห่มผ้าเหลืองอีกเทื่อหนึ่ง มานั่งกินอยู่กับหมู่ครับ อ้างบ่ได้ผ่านการบวช ว่าบ่ได้ผ่านการบวช พวกผู้ข้าก็มาห่มผ้าเหลืองซื่อๆ นี่ล่ะ ว่าซั่นว่า บ่แม่นห่มกันหนาวเด้ ห่มอยากเป็นพระครับ ทั้งที่สึกไปแล้ว มาห่มผ้า มาห่มผ้าคือเก่า กินนำหมู่คือเก่า เห็นบ่ครับ ตำรวจเจ้าหน้าที่ก็เลยไปขอขมา ไปจับไปขอขมาไหว้ศาลพระภูมิเรียบร้อย ถืกตรวจพ้อเยี่ยวคือเก่าครับ สีม่วง โอ้ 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 ทางศรีสะเกษ ฮอดไสอ้ายไปฮอดหั่น สึกแล้วก็กลับมาห่มผ้าเหลือง จะแม่นคัก จั่งซี้ก็มีคือกัน ขนาดเข้าพรรษาเด้ครับนี่ อยู่ทางศรีสะเกษ บ่แม่นทางบ้านเฮาเด้อพี่น้องเอ้ย ผลตรวจปัสสาวะเบื้องต้นเป็นลบแปดรูป เป็นบวกสองรูป นั่น เห็นบ่ล่ะ นี่ขนาดเข้าพรรษาเด้ครับ อายุก็หลายแล้วนะ 58 ปีแล้ว จากการตรวจค้นกุฏิ ยาบ้าอีก 2 เม็ด เสี่ยงอยู่ในกุฏิ โธ่ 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 โพดเหลือครับ เอา ทางศรีสะเกษ อย่าเป็นทางบ้านเฮาก็แล้วกัน ฮอดไสอ้ายไปฮอดหั่น เอามาเว้าสู่กันฟังเป็นอุทาหรณ์สอนใจครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ พ่อเลี้ยงมีปัญหาตลอด คำว่าพ่อเลี้ยง พ่อเลี้ยงเมาเหล้าครับ จับมีดอีโต้ใหญ่ฟันลูกเลี้ยงตายคอลอนี่ก็ได้ ย้อนบ่ซ่อยเฮ็ดเวียกเฮ็ดการเฮ็ดงานหยังว่าซั่นว่า มีแต่ให้พ่อเลี้ยงไปหาเงินมาเลี้ยง ฝ่ายลูกเลี้ยง ลูกของเมียบ่เฮ็ดหยังครับ นอนเล่นโทรศัพท์อยู่เบิดมื้อ บ่เฮ็ดหยัง บ่เฮ็ดเวียกเฮ็ดการเฮ็ดงานใด บ่หาเงินหาทองซ่อยพ่อเลี้ยง พ่อเลี้ยงก็เลยโมโห กินเหล้าเมาๆ จับมีดมาได้ฟันลูกเลี้ยงตายจ้อย ลูกเลี้ยงคือไผ ก็ลูกของเมีย ลูกติดเมียนะครับ ปมหยัง ย้อนบ่ซ่อยงานบ้านหยัง บอกเฮ็ดหยังก็บ่เฮ็ด เล่นตั้งแต่โทรศัพท์ แต่ว่ายามบ่มีเงินเพิ่นมาขอแม่ แม่ได้เงินมาจากไส มาจากพ่อ พ่อมาจากไส พ่อก็เป็นพ่อเลี้ยงนี่แหละครับ ปัญหามันก็เลยเกิด ตายแล้วค่อยแล้ว เอา เป็นข่าว ติดคุกติดตาราง ย้อนโมโหโทโส พาโตตกต่ำ นี่คือปัญหาคำว่าพ่อเลี้ยงกับแม่เลี้ยงกับลูกเลี้ยง อันตรายครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ทางท้องถิ่นเปิดศูนย์รับคำร้อง หลังจากมีข่าวมาต่อเนื่องตลอดเดือนครับ การสอบ นี่ จ้างเงินจ้างทอง เบิดเงินหลายพันหลายหมื่น การสอบท้องถิ่นหรือว่า สถ. เปิดศูนย์รับคำร้อง ผู้สอบท้องถิ่นยื่นขอเบิ่งคะแนนได้ หากบ่มีชื่อบรรจุ วันที่ 13 ถึง 31 สิงหา ยื่นขอเบิ่งคะแนนได้ว่าเจ้าของสอบได้จักคะแนนครับ 13 ฮอด 31 สิงหา อย่าลืมเปิดศูนย์รับคำร้องจากสำนักงานท้องถิ่น สถ. นี่ละ นี่ผู้สอบท้องถิ่นยื่นขอเบิ่งคะแนนได้ครับ หากบ่มีชื่อบรรจุ ตั้งแต่วันที่ 13 ฮอด 31 สิงหา 8 โมงครึ่งฮอด 4 โมงครึ่ง ในเวลาวันราชการครับ กรมส่งเสริมการปกครองท้องถิ่นหรือว่า สถ. พี่น้องลูกหลานบ้านเฮาเจ้าค่อยไปสอบไว้ อาจจะฮู้จักแล้ว มีหนังสือฮอดเฮือนฮอดบ้านแล้วป่านเนี้ย เป็นข่าว เอามาเว้าสู่ฟัง อย่าประมาท อย่าชะล่าใจครับ ถ้าบ่มีชื่อนำหมู่ก็ลองไปขอเบิ่ง ว่าสอบได้ส่ำใด ได้จักคะแนนครับ ประมาณนั้น นี่คือถือว่าเป็นข่าวด่วนข่าวดีสำหรับคนคิดว่าเจ้าของสอบได้ แต่บ่ได้บรรจุ บาดนี้เพิ่นเปิดให้ไปเบิ่งคะแนนครับ หากบ่มีชื่อบรรจุ ประมาณนั้น เป็นข่าว จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่คือวันแม่แห่งชาติ วันแม่แห่งชาติครับ มื้อนี้ 12 สิงหา นี่ถือว่าเป็นส่ำแม่ครับ ส่ำแม่ แม่ตู้อายุหลายแล้วครับ 70 กว่าปี ลาวอยู่บ้านผู้เดียว อายุ 70 กว่าปีอยู่บ้านผู้เดียวครับ บาดนี้ลาวเลี้ยงไก่ เลี้ยงไก่ ไก่กำลังกกไข่ กำลังออกลูก ไก่เด้อครับ ไก่แม่ ออกไข่ บาดนี้กำลังกกไข่ ลูกกำลังฮ้องเจี๊ยบเจี๊ยบอยู่ ลูกไก่ บาดนี้คนที่เลี้ยง คนที่เอาอาหารให้กิน เอาข้าวให้กิน เอาเหงื่อให้กินซุมื้อ เป็นแม่ตู้สูงวัยครับ อยู่บ้านผู้เดียว บ่มีลูกมีหลานหยัง ปรากฏว่าลาวเข้าห้องน้ำ แม่ตู้ที่อยู่ผู้เดียวหั่น เลี้ยงไก่ ไก่กำลังกกไข่ กำลังออกลูก กำลังเจี๊ยบจ๊าบเจี๊ยบจ๊าบออกมาครับ บางหน่วยกำลังจะเบาะ เพิ่นว่า ไก่กำลังจะเบาะ เริ่มซอดแล้วไข่ไก่ บาดนี้แม่ตู้ผู้เลี้ยงเข้าห้องน้ำ เมินห้องน้ำ ตายอยู่ในห้องน้ำพี่น้อง แม่ตู้ อายุหลายนะครับ ลาวเข้าห้องน้ำ ผู้ลาวเลี้ยงไก่ ตายอยู่ในห้องน้ำ มื้อหนึ่งสองมื้อ ไก่กำลังเบาะ แม่ไก่ไปนอนเฝ้าแม่ตู้ บ่ไปไส เฝ้าร่างผู้มีพระคุณ บ่ห่างครับ กกไข่เรียบร้อย ไก่เบาะออกมาเรียบร้อย ย่างไปหาผู้มีพระคุณ ไปนอนเฝ้าอยู่หั่น นอนเฝ้าศพแม่ตู้ แล้วก็มาเบิ่งลูกเจ้าของ แล้วฟ้าวไปเฝ้าศพ มาเบิ่งลูกเจ้าของ ฟ้าวไปเฝ้าศพ มาเบิ่งลูกเจ้าของ ฟ้าวไปเฝ้าศพ อยู่ในห้องน้ำ คักบ่พี่น้อง นี่คือผู้มีพระคุณครับ ผู้เป็นแม่ก็ว่าได้ ไก่นี่ครับนี่ แม่ไก่ ฟ้าวมาเบิ่งลูกเจ้าของ แล้วก็ไปนอนเฝ้าผู้มีพระคุณอยู่ในห้องน้ำ พอลาวตายอยู่ในห้องน้ำแม่ตู้ เหตุการณ์นี้เกิดอยู่ไสครับ มาโพดมาเหลือเถอะพี่น้องเอ้ย ทางอำเภออัมพวา จังหวัดสมุทรสงครามครับ เข้าเหตุการณ์เกี่ยวกับวันแม่แห่งชาติพอดี เป็นข่าวๆ เอามาเว้าสู่ฟังครับ ขนาดไก่นี่ครับนี่ ยังฮักคน ยังฮักผู้มีพระคุณ เพราะฉะนั้นลูกแท้ๆ บักคำผาน อีหล่าคำแพง เด็กแว่น เด็กบ่แว่น ผู้ใดก็อย่าลืมคำว่าบุญคุณ คำว่าแม่ เว้าสู่กันฟังครับ เว้ามาหลายผู้หลายคนเศร้า หลายคนกำลังจะไปกราบแม่ ดอกมะลิกำลังขายดิบขายดี วันแม่แห่งชาติวันนี้ อย่าลืมทองคำจักเส้น พี่น้องเวียงจันทน์ อยากได้ทองจักเส้น แม่นจะแพงขึ้นไป เมื่อวานทองแพงขึ้นไปอีก สูงไปอีก 850 บาท 69,500 พี่น้อง ราคาทอง ทองอยู่ในคอผู้ใหญ่บ้าน ทองอยู่ในคออีแม่เฮา 1 บาทขายได้ประมาณ 67,128 บาท มื้อนี้จะเพิ่มจะลด จะแพงขึ้นกว่าเก่า ถ้าเพิ่มอีก 500 บาทนี่ฮอด 70,000 นี่ครับ อยู่ราคาทองอยู่ในร้าน ถ้าอีกเพิ่มขึ้นไปจัก 500 นี่ 70,000 ก็คัก ส่วนแพงคักกะยอ นี่คือราคาทองมื้อนี้ครับ มื้อวานนี้ มื้อนี้จะเพิ่มจะลดต้องติดตาม ราคายางพาราว่าจั่งใด ราคายางบวกอยู่ครับ แต่ว่าบวกบ่หลาย ประมาณ 10 กว่าสตางค์ สถานการณ์บวก มีลบมีบวก นี่คือยางพารา ราคาหมากปาล์มก็ 7 บาทถึง 8 บาทกว่า ประมาณนั้น เอา ขอแสดงความดีใจกับพี่น้องคนสวนปาล์ม ราคายางเริ่มบวก สถานการณ์เริ่มบวกแล้ว แต่ว่าบวกบ่หลาย ประมาณ 20 สตางค์ บวก 14 สตางค์ ยางก้อนถ้วย 70 เปอร์เซ็นต์ 100 เปอร์เซ็นต์ครับ น้ำยางสดเพิ่นลดลง 50 ตังค์ นี่คือสถานการณ์ราคายางมื้อวานนี้ 11 สิงหาคม ทางตลาดกลางยางพาราจังหวัดหนองคายครับ เอามาเว้าสู่พี่น้องคนสวนยาง ราคาปาล์มราคายาง สู่กันฟัง ภาคอีสานบ้านเฮาเจ้าข่อยมีฝนฟ้าคะนอง มื้อนี้ร้อยละ 60 ของพื้นที่ 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น มีฝนตกหนักบางหม่องบางบ่อน เลย หนองคาย บึงกาฬ อุดร สกลนคร นครพนม มุกดาหาร อำนาจเจริญ และก็เมืองอุบล อุณหภูมิสูงสุดเช้ามื้อนี้ 34 องศา ไปไสมาไสอย่า รถเติมน้ำมัน คนต้องเติมน้ำ อย่าขาดน้ำก็แล้วกัน เป็นจั่งใดก็อย่ากันตามครับ มื้อนี้วันแม่แห่งชาติ อย่าลืม ยาบำรุงหัวใจ สู้ต่อไป หัวใจเป็นเรื่องสำคัญ สู้ต่อไป อย่าลืม ผักหนอกครับ ผักหนอก ใบบัวบก ใบเตยหอม น้ำใบเตย น้ำผักหนอก กินบำรุงหัวใจไว้ แต่เฮาเจ้าข่อยสู้ต่อไป อย่าท้ออย่าถอยก็แล้วกัน ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน อย่าลืมคำว่าผู้มีพระคุณ คำว่าแม่ คำว่าพ่อ วันนี้วันแม่แห่งชาติ ให้พี่น้องมีความสุขเบิดสู่ผู้คน ไปแล้วครับผม ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน ขอบคุณไปทางสุวรรณี 1991 สเตชัน 91 เมกะเฮิรตซ์ 96.5 ร่วมด้วยช่วยกัน ตุ้มโฮมออกอากาศนำกันสองสถานีทุกเช้ากับรายการเอิ้นให้ลุกปลุกให้ตื่น เช้าวันนี้ไปแล้วครับผม วันแม่แห่งชาติ สวัสดีครับ เอาละ พ่อแม่ฮักลูกนั่นมันฮ้ายกว่าตาตน หนักกว่าโพดหินแข็งแกร่งศิลาผาก้อน หนักกว่าดินหรือฟ้า กว่าโลกาโลกทั้งหน่วย เอามาซาลูกน้อย บ่มีใดจะเกิ่งกัน จูกลูกฟ้าดีนั้นบ่มีสิ่งใดเหมือน คันแม่นเดือนกับดาวแม่จองสาวเอามาได้ ก็คงเอามาให้ใส่ใจเอ้ย คันลูกอ่อน โอ้ย นัว ฮักบ่เลือกหน้าหนาว แพงบ่เลือกหน้าฮ้อน ฝนหรือแล้งนั้นชั่วยาว ฮักอีนางบักเฒ่าบ่เลือกทิศหรือเสา ยามกลางคืนกลาง